মুহতামিম সাহেব, কুমিরখালী মাদ্রাসার মুহতামিম সাহেব, যিবার নাম অইলদে মাওলানা নূর মুহাম্মদ সাহেব হাফিজাহুল্লাহু তাআলার বইন। ক্যাম্প 4-র মাইধ্যে, ক্যাম্প 2-র মাইধ্যে যে এক্কান মামলা ইয়ার আগত্তুন অইয়ে, অনরা বেক্কুনে জানন। ঘরর মাইধ্যে বলে জামাই যিবা আছে, ইবায়ে ফত্যেক দিন জুয়া খেলাইতো যায়, ছক্কা খেলায়, ওয়ানেস বেট খেলায়। খেলাইতে খেলাইতে এন্দিল্লা অনর সিয়র লই যাইয়েরে হারাই ফেলাইলো। টিঁয়া ফইসা যিন আছিল ইনও হারাই ফেলাইলো। ইয়ার বাদে যাইয়েরে টিঁয়া ফইসা হারাই বাদে বউত্তুন বলে হানে নাকে স্বর্ণ আছে দে ইন যেত্তর মাইধ্যে খুঁজা শুরু গরিলো। মাইয়াফোয়া বলে হাঁদি হাঁদিয়েরে বরত গেলো। বরত্তুন যাইয়েরে কুরবাইন্না 10,000 গুয়া টিঁয়া লইয়েরে ঘরর মাইধ্যে আইলো, উনও নি যাইয়েরে হারাই ফেলাইলো। ইয়ার বাদে মাইয়াফোয়াত্তুন যেত্তর মাইধ্যে অনর হানে নাকে স্বর্ণ আছে দে ইন্নিন খুঁজিলো, জুয়া খেলার মাইধ্যে ফইজ্জে দে। মুসলমানর জমাত, অনরা জানন, জুয়া খেলা দে ইয়ান এক্কান বড় নিশা। জুয়া খেলাইবল্লা বুলিয়েরে ঘরর মাইধ্যে টিঁয়া আছে নাই, ইন ন মানে, যিন আছে ইন উদ্দা মারি দি ফেলে দে। মোবাইল উদ্দা মারি দিয়ে দে রিপোর্ট আছে। আল্লাহু আকবার। মাইয়াফোয়ায় হদ্দে বলে সিয়াল বেচি ফেলাই হাই ফেলাইলাম। টিঁয়া ফইসা বেক্কুন ধ্বংস গরিলা। আঁর মরণল্লা বুলি মৌতি বুলি হইয়েরে হানে নাকে আঁই কিছু স্বর্ণ রাইক্কি দে। 5 আনা স্বর্ণ আছে দে, 2 টিকেল স্বর্ণ বেচি ফেলাইয়ে দে, তোঁয়ারে কিচ্ছু গরি ন ফারি। আজিয়া মৌতি রাইক্কি দে, ই স্বর্ণ ইন তোঁয়ারে দি ফাইত্তাম ন। এন যেত্তর মাইধ্যে হইলো, মুসলমানর জমাত অল, এতক্ষণর মাইধ্যে মাইয়াফোয়ারে বলি, তুই কি স্বর্ণ দিবি নাকি ন দিবি? এন হইয়েরে ধমকি দের দে মাইয়াফোয়া বলে হানসি বিদজ্জা ভাই। এতক্ষণর মাইধ্যে ডামিশ ইতে নালায়েক ইতে বলে, বেইন্যতে বলে দক্কানরে দাঁড়াইতে দাঁড়াইতে বেলটর মতো গইজ্জে। মানুষ অক্কলে ফুসার গরের দে এঙ্গুরি কেল্লা দদারর। কুরবান তো চলি গিয়ে গই, কুরবান নাই তো বলে বুঝি ফাইত্তাম দে, কুরবানল্লা বুলিয়েরে দদারর দেন বুঝি ফারিতাম। এহন কেল্লা দদারর, কুরবান গিয়ে দে 2-3 দিন অই গিয়ে গই, এন যেত্তর মাইধ্যে হইলো। হদে ঘরর উঅত্তুন উগ্গা গাছ আদি দিবার সারি দিবল্লা। এন গইয়েরে বলে মানুষ ইবায়ে দদারাইতে দাঁড়াইতে কুরর মতো গরিয়েরে দগান এরিয়েরে বলে বার মিক্কা নেইল্লো গই। অনরারে ঘটনা হইদ্দিয়ান এক লফজ মিছা হতা নাই, রিপোর্ট লই ফারিবা। আবার যাইয়েরে বলে ফুসার গরের দে স্বর্ণ দিবি কি ন দিবি? এন গইয়ার দে মাইয়াফোয়া আবার যেত্তর মাইধ্যে হানসি বিধরিলো। এতক্ষণর মাইধ্যে মাইয়াফোয়ারে বলি ধরি ফেলাইয়েরে বলে দগান লইয়েরে। আল্লাহু আকবার, ফইল্লা শুরুত্তুন হান হাড়ি ফেলাইলো। হান হাড়িয়েরে বলে দুনো হান হাড়িয়েরে স্বর্ণ লই ফেলাইলো। ইয়ার বাদে নাকত্তুন টান মারিয়েরে নাকফুল লই ফেলাইলো। গুরা গুরা দুয়া ফোয়া আছে দে, আল্লাহর কসম গরি হইদ্দে দুনুয়া ফোয়া আঁরার মাদ্রাসার মুহতামিম সাহেবর মাইধ্যে লই গিয়ে গই, উগ্গা ফোয়া 3 বছর অইয়ে, আর উগ্গা ফোয়া 1.5 বছর অইয়ে দে। ফোয়া ইবা মার হতা উদ্দা হইতে হইতে হাঁদা শুরু ধরে। 3 বছইজ্জা ফোয়াত্তুন ফুসার গরিলে মত্তর হদে মাম্মারে ফেলাইয়েরে এঙ্গুরি গ গ দি ফেলাইয়ে দে আঁরার মুত্তুন। আল্লাহু আকবার। গুরা ফোয়া দুনোজন টে টে হাঁদের দে বলে। এই 3 বছইজ্জা ফোয়ায়ে টে টে হাঁদের দে, এই জালেমি মারে ফেলাইয়েরে বলে এডাকত্তুন আদ্দে এডাকত্তুন কুম মারি একেবারে জরাই দি ফেলাইলো। মুসলমানর জমাত অল, দরাই দিয়োরে যেত্তর মাইধ্যে খবর আউট অই গেলো, এন্দিল্লা গ্রুপে গ্রুপে যেত্তর মাইধ্যে সাপ্লাই অইলো, তাড়াতাড়ি পুলিশরে কন্ট্যাক্ট গরিয়েরে ইতারে ধরিয়েরে জেল ভরাই দি ফেলাইলো। একমাত্র হইল্লা যারা বইন জরাই দি ফেলাইলো দে, একমাত্র অনরা হন চাই কি খেলার মাইধ্যে ফরনর হারনে হন চাই। জুয়া খেলা। মাইধ্যে বেশি বড় বিয়ারাম চলের দে দিয়ান। 1 নম্বর মাইধ্যে চলের দে শরাব সম্পর্কে, যিবা আঁরার সমাজর মাইধ্যে ইয়াবা ট্যাবলেট বুলি হোয়া যা। 2 নম্বর মাইধ্যে বেশি বিয়ারাম চলের দে জুয়া খেলা। তইলে এ দিনিয়ান সম্পর্কে ইনশাআল্লাহ কিছু হতা হইয়ুম বুলি আশা গরির। টাইম তাইলে মুরব্বি অলে ইশারা গইজ্জে দে, ইনতুনো কিছু হইয়ুম বুলি আশা গরির। এই হিসাবে আঁরা ফইল্লা শুরুত্তুন ধরিয়ুম দে, শরাব হদ্দে ইয়ান কি জিনিস? শরাব হারে হয়? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শরাব বুলি হদ্দে ফত্যেক ওই জিনিসরে, যে জিনিসে মানুষ অক্কলর দেমাকরে হরাব গরি ফেলে, মানুষ অক্কলর হুঁশ গিয়ানরে হরাব গরি ফেলে। কুল্লু মুসকিরিন, যে হনো জিনিস যিনে মানুষ অক্কলর মাথা মাতাল গরি দে, মানুষ অক্কলর ব্রেইনর মাইদে আঘাত গরে, এই ফত্যেক জিনিসরে নবীয়ে শরাব বুলি হইয়ে, হারামুন, বেক্কিন হারাম। ইন বেক্কিন কি বলা ভাই? হারাম। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে আল্লাহ পাক পরওয়ারদেগারে আলমে লাগাতার তবকা তবকা লিগ্যাল ভাবে শরাব সম্পর্কে আয়াত নাজিল গইজ্জে। আল্লাহর নবী, নবী অই বাদেও বউত দিন ফইজ্জন্ত শরাব হন্নান হালাল আছিল। সাহাবা কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন অক্কলে শরাব হাইল। শরাব ইন ইসলাম ধর্মর মাইদে কেনগরি ওরা হারাম অইয়ে দে, হন সিস্টেম গরি হারাম অইয়ে দে, অনরারে এক্কানা গরি আঁই ধাপে ধাপে, তবকা তবকা কেনগরি আল্লাহ হারাম গইজ্জে দে, এ সম্পর্কে কিছু আগে হতা হইয়ুম। ইয়ার বাদে শরাব ন হাই ফাইল্লে লাভ কি, হাইলে গুনারি কি? ইয়ার বাদে হইয়ুম দে জুয়া খেলাইলে গুনারি কি, জুয়াত্তুন বাঁচি ফাইল্লে লাভ কি? এ সম্পর্কে কিছু হতা হইয়ুম বুলি আশা গরি দিয়া। নতুন নতুন ইসলাম ধর্ম প্রচার অদ্দে সমর মাইদে সাহাবা কেরাম অক্কলে শরাব হাইতো। শরাব হাইয়েরে যেত্তর মাইদে অনর মারে ভাবি ডাকের, বউরে মা ডাকের, মাথা হারাপ অই যাগই দে ওয়া। কিছু মানুষ অক্কলে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে সুয়াল গরিবল্লা আইবল্লা চার। সুয়াল গইত্তো আইতো চাদ্দে ইয়ান নবীয়ে ন জানিলেও হনে জানে? চাইরো, হনে জানে? আল্লাহ জানে নাকি ন জানে ভাই? জানে। নবীরে ইতারা আইবার আগে আগে জানাই দি ফেলের আল্লায়। আল্লাহ পাক পরওয়ারদেগারে আলমে ফরমার, يسألونك عن الخمر والميسر। আল্লাহ পাক পরওয়ারদেগারে আলমে ফরমাদ্দে, ও নবী, يسألونك, তোঁয়ার হাছে সুয়াল গরিবল্লা বুলি আইবো, عن الخمر, শরাব সম্পর্কে, والميسر, জুয়া খেলা সম্পর্কে। আল্লাহর নবীরে হইতো হদ্দে, قل فيهما إثم كبير। তুঁই তারারে হই দিবা দে, শরাব হানা আর জুয়া খেলার মাইদে إثم كبير, বড় ধরনর গুনাহ আছে। وإثمهما أكبر من نفعهما। আল্লাহ তারারে হই দিবাল্লা হদ্দে, قل فيهما إثم كبير ومنافع للناس। ও নবী, তারারে হই দিবা দে, শরাব হানার জুয়া খেলার মাইদে তারাল্লা দিয়ান দিক আছে, দিয়ান সাইড আছে। এক নম্বরর মাইদে তারাল্লা বুলি বেশি গুনাহ অইবো, বেশি তারাল্লা গুনারি অইবো। দুই নম্বরর মাইদে হই দিবা দে তারাল্লা এডে কিছু ফায়দা আছে। শরাব হানাত কিছু ফায়দা আছে হর, হনে হদ্দে? চাইরো, উঅর মিক্কা মন দি মানে আল্লাহ হদ্দে রি, হনে হদ্দে? ومنافع للناس। যেন গুনারি আছে, এন্দিল্লা ফায়দাও আছে। হদ্দে হুজুর, গুনারি তো চোগে দেহা যায়, কিন্তু নফা হদ্দে ইয়ান তো আঁরা ন দেইলাম, কেনগরি দেইবা, হাইলে ন ফাইবা। শরাব হাদ্দে অইলে বেচইন্নাত্তুন লাভ অর, কিনইন্নায়ে কিনেদ্দে তল্লা নফা অর। ইয়ান এক্কান নফা ন? ইয়ার বাদে যাইয়েরে শরাব হাদ্দে অইলে গার মাইদে উগ্গুয়া গরম আই। ইয়ার বাদে যাইয়েরে শরাব হাদ্দে অইলে মানুষ অক্কলর গার মাইদে এক্কান ফুর্তি আইয়ে দে তল্লা। আল্লাহ ফরমাদ্দে তারাল্লা কিছু নফাও আছে। আবার আল্লাহ সামনে যাইয়েরে হদ্দে, وإثمهما أكبر من نفعهما। আল্লাহ ফরমাদ্দে, তারার গুনাহ যিয়ান আছে, ইয়ান নফাত্তুন বারে বড়। ফায়দা আছে, গুনাহ আছে, কিন্তু গুনাহ যিয়ান আছে, নফাত্তুন বারে কি বলে? ফায়দাত্তুন বারে বড়। ইবা ফইলা ধাপ। ভাতর মুসাইয়ো দেহাইয়ে, লাড়িও দেহাইয়ে। ন মাতো বা, এক্কুয়ারে ন হাইতা ন হঅ। শরাব হানার মাইদে ফায়দা আছে, গুনাহ আছে, কিন্তু গুনাহ যিয়ান আছে, ইয়ান ফায়দাত্তুন বারে বড়। হনে হইয়ে? আল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আল্লাহ যেভাবে হইয়ে এন্দিল্লা মানুষ অক্কল কেচ্ছু আইয়েরে সুয়াল গরিল। যেত্তর মাইদে সুয়াল গরিল, আল্লাহর নবীয়ে হদ্দে, শরাব হদ্দে ভাইয়াইন গম গরি ফুনি লইবান, জুয়া খেলা হদ্দে ভাইয়াইন গম গরি ফুনি লইবান, শরাব হানার মাইদে ফায়দা আছে, গুনাহ আছে। জুয়া খেলার মাইদেও ফায়দা আছে, গুনাহ আছে। আতিক্কা এক ঢেল ফাইদ্দে অইলে এক্কুয়ারে লাফর মাইদে ভরি যায়। কিন্তু ইয়াত্তুন বারে গুনাহও বেশি আছে, এন হই মানুষ অক্কলরে আল্লাহর নবী হদ্দে, খেলাইলে খেলো গই, ন খেলাইলে ন খেলো গই, হাইলে হঅ গই শরাব, ন হাইলে ন হঅ গই, কিন্তু তোঁয়াল্লা ফায়দাত্তুন বারে বেশি গুনাহ আছে। মানুষ অক্কলে জোয়াব ফাইয়েরে গিয়ে গই। ইবা হ নম্বর তবকা? 1 নম্বর তবকা, আল্লাহ এদ্দুর গরি হই। ইয়ার বাদে যাইয়েরে আরেক দিন্না সাহাবা কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন, গালেবান আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা আনহুর ঘরর মাইদে একদিন্না হানার দাওয়াতর মাইদে গেল, বেক্কুনে হানা হাই বাদে শরাব আনি দিয়া ভাই, ইয়া যেন নাকি আঁরা হানা হনর বাদে আইল ফানি আনি দি। ন মাতে, হানা হাই বাদে আইল ফানি আনার ন হঅ, জিরার ফানি আনার ন হঅ। এ জমানার মাইদে হানা হাই বাদে শরাব দিত। শরাব যেত্তর মাইদে বেক্কুনে হাইল, আল্লাহ ডাইরেক্ট হারাম ন গরে দে তল্লা, সাহাবা কেরাম অক্কলে আইজো ফইজ্জন্ত শরাব হার, শরাব হাই বাদে বেক্কুনত্তুন মাথা ধরি গিয়ে গই। মাথা ধরনর বাদে মাগরিবর নামাজর আজান যেত্তর মাইদে দিল, বেক্কুনে উজু গরিয়েরে নামাজর মাইদে থিয়াইল। হযরতে আলী কাররামাল্লাহু ওয়াজহাহু ইবারে সুন্দর গরি অনর ইমাম বানাইল। আলী কাররামাল্লাহু ওয়াজহাহু মেহরাবর মাইদে উডিয়েরে নামাজ ফরার। কুল ইয়া আইয়ুহাল কাফিরুন যিবা আছে, সূরায়ে কাফিরুন তেলাওয়াত গরের। সূরায়ে কাফিরুন তেলাওয়াত গরেদ্দে এডে যেদুন লা আছে বেক্কুন বাদ দি ফেলাইয়ো ভাই। কুল ইয়া আইয়ুহাল কাফিরুন। ও নবী, তুঁই হই দঅ, ও কাফের অক্কল হইয়েরে ডাক মারিবা, কুল ইয়া আইয়ুহাল কাফিরুনা, লা আ'বুদু মা তা'বুদুন। ইতারারে হই দঅ, লা আ'বুদু, ও নবী, তুঁই হই দিবা দে, আঁই এবাদত ন গরি, ন ফুজি, মা, অ সমস্ত বুত অক্কলরে, তা'বুদুনা, যিন তোঁয়ারা ফুজো, ইন আঁই ন ফুজি, এন হই দিবা। লা আ'বুদু মা তা'বুদুনা ওয়ালা আনতুম আবিদুনা মা আ'বুদ। তোঁয়ারাও ন ফুজো অ সমস্ত ধর্মরে, অ আল্লাহরে তোঁয়ারা ন ফুজো, যিবারে আঁই ফুজি ইবা তোঁয়ারা ন ফুজো। ইয়ার বাদে ওয়ালা আনতুম আবিদুনা মা আ'বুদ, ওয়ালা আনা আবিদুম মা আবাদতুম। আঁই ন ফুজি তোঁয়ারা ফুজো দে ইনরে, আঁই ফুজা ন গরি। এক হাজার লা লা আছে দিয়া, লাউন বেক্কুন বাদ দি ফেলাই মানে হইল সন্তরিয়া। কুল ইয়া আইয়ুহাল কাফিরুনা, আ'বুদু মা তা'বুদুন। লা বাদ দি ফেলাই। লা আ'বুদু ন হঅ। আ'বুদু মা তা'বুদুন। আঁই অ সমস্ত বুত অক্কলরে ফুজি, যিন তোঁয়ারা ফুজো, ইনরে আঁইও ফুজি। মানি আছে না নাকি ফাল্লি গিয়ই? ন মাতে কা, মানি অত আছে না নাকি ফাল্লি গিয়ই? অবাজি, আলী কাররামাল্লাহু ওয়াজহাহু আ'বুদু মা তা'বুদুন যেত্তর মাইদে হইল, হনো ইমাম সাবে যদি লা বাদ দিয়েরে আ'বুদু মা তা'বুদুন হইবার সাথে সাথে অনর মুফাসসিরিন একরাম অলে, মুহাদ্দিসিন একরাম অলে ইবারে লাহানে জলি বুলি হয়, সাথে সাথে নামাজ ভাঁই যাইবো, আবার নামাজ ফরি দন ওয়াজিব। নামাজ ভাঁই যাইবো। এন্দিল্লা যেত্তর মাইদে নামাজর মাইদে ভুল গরি ফেলাইল, হন চাই তইলে নামাজর মাইদে এন্দিল্লা ভুল কিয়ল্লা গইজ্জে দে হন চাই। কিয়ল্লা গইজ্জে দে? শরাব হাইয়ে দে তল্লা। আল্লাহ পাক পরওয়ারদিগারে আলমে এতুন মাঝে নবীর উঅরে আর উগ্গা আয়াত নাজিল গরের। নবীর উঅরে আয়াত নাজিল গরি হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ঈমান আইন্নো দে মানুষ অক্কল, লা তাকরাবুস সালাতা, তোঁয়ারা নমাজর আতেফাশ উদ্দা ন যাইবা, ওয়া আনতুম সুকারা, যে অবস্থার মাঝে তোঁয়ারা শরাব হাইয়্যো। শরাব হাইয়েরে মাথা বেশকম অই গিয়ে দে সমর মাঝে নমাজর আতেফাশ উদ্দা ন যাইবা। এই আয়াতত্তুন বুঝা যাদ্দে শরাব হদ্দে ইয়ান নমাজর অবস্থার মাঝে হা ন যাইবো। নমাজর আগে আদ্দে ফরে শরাব হন্নান আইজো ফইজ্জন্ত জায়েজ আছে। ফইল্লা আয়াতর মাঝে শরাব যিয়ান আছিল, ইয়ান্নান এনি টাইম জায়েজ আছিল, অল টাইম জায়েজ আছিল। কিন্তু এহনর আয়াতর মাঝে নমাজর সমর মাঝে জায়েজ নাই, অইন্য সমত জায়েজ আছে। আয়াত ইবার মাঝে এনে আল্লাহ হারাম গইজ্জে দে, আসলে শুধু নমাজর অবস্থার মাঝে হারাম গইজ্জে দে। নমাজর অবস্থার মাঝে শরাব ন হাইতো হইয়ে, অইন্য সমত কি গরি ফারিবো? ন মাতে, অইন্য সমত কি গরি ফারিবো? শরাব হাই ফারিবো। এদ্দুর ফইজ্জন্ত অনর বাদে সাহাবা কেরাম অক্কলে, কেচ্ছু কেচ্ছু মানুষ অক্কলে, সাহাবী অক্কলে শরাব হানা বাদ দি ফেলাইলো। আর কেচ্ছুয়ে নমাজর হালতর মাঝে ন হাই, অইন্য হালতর মাঝে শরাব ফিয়া গরে, শরাব ফিয়া অয়। আল্লাহ পাক পরওয়ারদিগারে আলম গজওয়ায়ে খন্দকর সমর মাঝে আয়াত নাজিল গরিয়েরে হদ্দে, মানুষ অক্কল যেত্তর মাঝে শরাব অইন্য সমর মাঝে হাই, যেত্তর মাঝে বেশকম অই যায়, আল্লাহ পাক পরওয়ারদিগারে আলম 3 নম্বরর তবকার আয়াত নাজিল গরের, যিবা অনরার মুন্তু আঁই তেলাওয়াত গইজ্জি। আল্লাহ ফরমাদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ঈমান আইন্নো দে মানুষ অক্কল, ইন্নামাল খামরু, নিশ্চয় নিশ্চয় হনো সন্দেহ ছাড়া শরাব যিন আছে, ওয়াল মাইসির, ইয়ার বাদে অনর জুয়া খেলা, ওয়াল আনসাব, ভূত ফুজা, ওয়াল আজলাম, লটারি খেলা, ইন বেক্কিন রিজসুম মিন আমালিশ শাইতান। ইন অইলদে শয়তানর হামর ভিতরত্তুন। কিয়র হামর ভিতরত্তুন বলে? শয়তানর হাজ অক্কলর ভিতরত্তুন। শয়তানে হাম গরে they in আল্লাহ রাজি অ they in গরে না নাকি নারাজ অ they in গরে? নারাজ অ they in গরে দে তল্লা। ইয়ানত্তুন মুফাসসিরিনে কেরাম অলে ইশারা গরি হদ্দে, আল্লাহ আয়াত ইবার মাধ্যমে সমস্ত টাইমর মাঝে শরাব হানা যিয়ান আছে আল্লাহ বন্ধ গরি দিলো। আয়াত ইবার মাধ্যমে তইলে শরাব হন্নান কি অইয়ে? হারাম অই গিয়ে দে ইয়ান বুঝা গিয়ে। মুসলমানর জামাত, অনরাত্তুন মনে মনে উগ্গা এহন সুয়াল। হদ্দে হুজুর, আঁরার সমাজর মাঝে শরাব ন হাই, আঁরার সমাজর মাঝে ট্যাবলেট হা দে, ট্যাবলেট ইবা তো শরাব নয়, আল্লাহ কুরআনর মাঝে ইন্নামাল খামরু হইয়ে দে। খামরুনর মানি অইলদে শরাব যিনরে ফিয়া যায়। আঁরার সমাজর মাঝে যে উগ্গা ট্যাবলেট হায়, ইয়াবা ট্যাবলেট ইবা তো ফিয়া ন যায়, ইবার উঅরে শরাব এতলাক সহি ন অইবো আল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, শরাব বুলতে হারে হয় হই ফারনে? 1446 বছর আগে মানুষ অক্কলে ইয়ানর উঅরে সুয়াল গরিবো দে ইয়ান আল্লাহর নবীরে আল্লাহ জানাই দিয়রে আয়াত নাজিল গরি অনর হাদিসর মাঝে আল্লাহর নবীয়ে হই দিল, কুল্লু মুসকিরিন হারামুন, ফত্যেক মাথা হারাপ গরে দে জিনিস আল্লাহ হারাম গরি দিল। ফত্যেক মাথা হারাপ গরে দে জিনিস আল্লাহ কি গরি দিয়ে? হারাম গরি দিয়ে। মুসলমানর জামাত অল, হন চাই তইলে ইয়াবা ট্যাবলেট হাইলে মাথা ঠিক থাকে নাকি হারাপ অই যাগই? ডঁর গরি হঅ না। হদ্দে হুজুর, আঁরা কেনগরি হইয়ুম, আঁরা তো ন হাই। হাইলে ন হই ফারিবো, তিতা নে মিঠা গালত দি চানা ফরিবো না। তবে এক্কান জিনিস মানুষ অক্কলর তজুরবার মাধ্যমে জানা যা দে, ইয়াবা ট্যাবলেট হাইলে মানুষ অক্কলর কি ন থাকে বলে? মাথা ঠিক ন থাকে। ইয়াবা ট্যাবলেট হাইলে তইলে মাথা যেত্তর মাঝে ঠিক ন থাকে। নবীয়ে হদ্দে ফত্যেক মুসকির হারাম। ইয়াবা ট্যাবলেটর দ্বারা যেত্তর মাঝে মানুষ অক্কলর দেমাগ হারাপ অই যায়। মুফাসসিরিনে কেরাম অলে ফরমাদ্দে, ইয়াবা ট্যাবলেট হন্নানও শরাব হনর মতো হারাম অইবো। শরাব হাইলে যে গুনাহ অয়, ইয়াবা ট্যাবলেট হাইলেও এ গুনাহ অইবো। ইয়াবা ট্যাবলেট। হদ্দে হুজুর, ইয়াবা ট্যাবলেট হদ্দে ইবা হাইলে কেন দে ইয়ান বুঝিলাম। ন হাইয়ুম, ব্যবসা গইজ্জুম, ঠিক আছে, শরাব ব্যবসা গরিলে কেন দে? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গুয়া লাম্বা হাদিসর মাঝে হদ্দে, শরাব হদ্দে ইয়ান হাইলে কেন দে, ন হাইলে কেন দে? আল্লাহর নবীয়ে ফরমাদ্দে, ইয়াবা ট্যাবলেট অউক, শরাব অইলে অউক, হইন্নার উঅরে বলে আল্লাহর লানত, হাবইন্নার উঅরে আল্লাহর লানত। মুসলমানর জামাত অল, হইন্নার উঅরে আল্লাহর লানত, হাবইন্নার উঅরে আল্লাহর লানত, বানইন্নার উঅরে আল্লাহর লানত, অনর বানাবইন্নার উঅরে আল্লাহর লানত। আঁর হতা বুঝা যার নে? কেন হইয়ি দে? শরাব হইন্না হজন গনি চাইয়ন। 1 নম্বরর মাঝে শরাব হইন্নার উঅরে আল্লাহর লানত। 2 নম্বরর মাঝে শরাব হাবইন্নার উঅরে আল্লাহর লানত। 3 নম্বরর মাঝে শরাব বানইন্নার উঅরে আল্লাহর লানত। 4 নম্বরর মাঝে অনর শরাব যিয়ান আছে ইনরে বানাবইন্নার উঅরে আল্লাহর লানত। 5 নম্বরর মাঝে অনর শরাব কিনইন্নার উঅরে আল্লাহর লানত। 6 নম্বরর মাঝে শরাব বেচইন্নার উঅরে আল্লাহর লানত। 7 নম্বরর মাঝে শরাব আড়ইন্নার উঅরে আল্লাহর লানত। 8 নম্বরর মাঝে শরাব আড়াবইন্নার উঅরে আল্লাহর লানত। 9 নম্বরর মাঝে শরাব রাকইন্নার উঅরে আল্লাহর লানত। 10 নম্বরর মাঝে শরাব রাকাবইন্নার উঅরেও আল্লাহর লানত। সহি হাদিস। হাদিসর মাঝে আল্লাহর নবী ধরি ধরি হইয়ে দে হজনর উঅরে আল্লাহর লানত। এক্কেনা মাতো দে মানুষ হজন? 10 জন। হন চাইতে অইলে? 1 নম্বর শরাব হইন্নার উঅরে, 2 নম্বর শরাব হাবইন্নার উঅরে, 3 নম্বর শরাব বানইন্নার উঅরে, 4 নম্বর শরাব বানাবইন্নার উঅরে, 5 নম্বর, ন মাতে, শরাব কিনইন্নার উঅরে, 6 নম্বর শরাব কিনাবইন্নার উঅরে, 7 নম্বর শরাব বেচইন্নার উঅরে, 8 নম্বর অনর শরাব যিন আছে রাকইন্নার উঅরে, 9 নম্বর রাকাবইন্নার উঅরে, 10 নম্বর শরাব আড়ইন্নার উঅরে, ইহা তক কি শরাব আড়াবইন্নার উঅরে আল্লাহর কি অয়? লানত। সহি হাদিস। মুসলমানর জামাত অল, এই হিসাবে ট্যাবলেট বেচইন্নার উঅরে আল্লাহর কি হন চাই? এক্কেনা মাতো দে মানুষ, এডে ইল্লা তিল্লা আল্লাহ। ট্যাবলেট বেচইন্নার উঅরে আল্লাহর লানত। আঁরার সমাজর মাঝে নিশা যিবা চলের ইবার হতা হইদ্দে। এডে নিশার বোতল হনকিয়ে বেচের they N report নাই। ট্যাবলেট বেচের দে গজা। ঠিক না? এই হিসাবে ট্যাবলেট বেচইন্নার উঅরে আল্লাহর লানত। ট্যাবলেট কিনইন্নার উঅরে আল্লাহর লানত, ট্যাবলেট রাকইন্নার উঅরে আল্লাহর লানত, ট্যাবলেট রাকাবইন্নার উঅরে আল্লাহর লানত, ট্যাবলেট বানইন্নার উঅরে আল্লাহর লানত, ট্যাবলেট বানাবইন্নার উঅরে আল্লাহর লানত, ট্যাবলেট হইন্নার উঅরে আল্লাহর লানত, ট্যাবলেট হাবইন্নার উঅরে আল্লাহর লানত। ট্যাবলেট আড়াইলে বলে টিয়া ফাই, ট্যাবলেট আড়াবইন্নার উঅরে আল্লাহর লানত, ট্যাবলেট আড়ইন্নার উঅরে আল্লাহর লানত, ট্যাবলেট রাকইন্নার উঅরে আল্লাহর লানত, ট্যাবলেট রাকাবইন্নার উঅরে আল্লাহর লানত। বুঝা গিয়ে তইলে ট্যাবলেটর আতে ফাশে যাইলে হুদ্দা আল্লাহর লানত। আল্লায় বেক্কুনরে ট্যাবলেট হদ্দে ইয়াবা ট্যাবলেটর মামলাত্তুন বাঁচি ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। ট্যাবলেটর হাম সমাজত বেশি চলের। আল্লায় বেক্কুনরে এ সমস্ত হামিনর লই মোকাবেলা গরি ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। হন চাইলে এই হিসাবে শরাব বেচা কিনা গরিলে কেন দে ইয়ান বুঝি ফারিলাম। শরাব যদি হাইতে অইলে মুসলমানর জামাত অল, আল্লাহর নবীয়ে ফরমাদ্দে, كل مسكر حرام। প্রত্যেক মুসকির, মাথারে খারাপ গরি দইন্না জিনিস হারাম। আল্লাহর নবীয়ে ফরমাদ্দে, فمن شرب الخمر في الدنيا, যে হনো উগ্গুয়া মাইনষে দুনিয়ার মাঝে বলে শরাবরে ফিবো, আল্লাহর নবী ফরমাদ্দে, حرم عليه خمر الآخرة في الجنة। আল্লাহর নবী ফরমাদ্দে, আখেরাতর জন্নতর মাঝে ইবাল্লা জন্নতর শরাব হারাম গরি দিয়া যাইবো। যে হনো উগ্গুয়া মাইনষে দুনিয়ার মাঝে শরাব হাই, মানুষ ইবার উঅরে আল্লাহ কিয়ামতর মাঠত জন্নতত হদুন মজা মজা শরাব দিবো দে ইন কি গরি দিবো বলে? হারাম গরি দিবো। মুসলমানর জামাত অল, জন্নতত যাইয়রে হদুন শরাব দিবো দে আল্লাহ বেশি মজা। এই সোনাবিনত্তুন মাহরুম অইবো দে সমস্ত মানুষ অক্কল, যে সমস্ত মানুষ অক্কলে দুনিয়ার মাঝে শরাব ফিবো, শরাব হাইবো। আল্লাহ, আঁরা বেক্কুনরে শরাব হানাত্তুন বাঁচি ফারিবাল্লা তৌফিক এনায়েত ফরমউক। শরাবর মাধ্যমে মানুষ অক্কল হন্দিল্লা গুনারিত ফইজ্জে চঅনা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন্তেকাল অনর বাদে উগ্গা লাম্বা হাদিসর মাঝে আইস্যে দে, আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তর মাঝে এন্তেকাল অইলো, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, উসমান গনি রাদিয়াল্লাহু তাআলা আনহু, তারা বেক্কুন বইয়েরে চিন্তা গরেদ্দে, আল্লাহর নাফরমানি অলর ভিতরত্তুন, গুনাহ অলর ভিতরত্তুন হন গুনাহগান বেশি বড়? হন গুনাহগান বেশি বড়? এবাদতর ভিতরত্তুন হন এবাদত বেশি বড়? চাইরগো। নামাজ। এবাদতর ভিতরত্তুন বড় এবাদত হন্নান? নামাজ। কেন? নামাজ হদ্দে ইয়ান গরিলে বেশি, ইসলামর ফাঁচ রুকুনর সওয়াব একসাথে ফা যা নামাজর মাঝে। আঁই আরেকদিন এডে হনো আতে ফাশে হইলাম হতা ইয়ান, এ সম্পর্কে আজিয়া বয়ান ন গরির দে চাইব্বে ন হইয়ুম, আরেকদিন হনো দিন আতে ফাশে আইলে নামাজ সম্পর্কে হতা হইলে ইয়ান হইয়ুম। নামাজ ফরিলে ইসলামর ফাঁচ রুকুন কলিমা, নামাজ, রোজা, হজ, যাকাত বেক্কিনর সওয়াব একসাথে ফা যা। এতাল্লা ইয়ান বড় এবাদত। আবার গুনার ভিতর হন গুনাগান বেশি বড়? গুনার ভিতর হন গুনাগান বেশি বড়? হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, বড় বড় সাহাবী অক্কল বেক্কুন বলে মজলিস গরি চিন্তা গরা শুরু গরিল। গুনার ভিতরে হন গুনাগান বেশি বড়, এক্কা চিন্তা গরি চাই, কেন চাই, এক্কা ভাবি ফারি নি চাই। এতক্ষণ বাইদি মুসলমানর জামাত অল, হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু বলে মজলিসত্তুন উডিয়রি আব্দুল্লাহ বিন আউফ রাদিয়াল্লাহু তাআলা আনহু, হযরতে আব্দুল্লাহ বিন উমর রাদিয়াল্লাহু তাআলা আনহুর হাছে যাইয়েরে ফুছার গরিল। হযরত আব্দুল্লাহ বিন উমর রাদিয়াল্লাহু তাআলা আনহুয়ে হদ্দে, হদে গুনার ভিতরত্তুন এক্কেবারে বড় গুনা হন্নান হই ফারনি? আঁই হদে আল্লার নবীর উগ্গুয়া হাদিস বয়ান গরিলে বুঝি ফারিবা। সাহাবী ইবায়ে হদ্দে, আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুয়ে বয়ান গরেদ্দে হযরতে আব্দুল্লাহ বিন আমর রাদিয়াল্লাহু তাআলা আনহুর হতারে। তাঁই ফরমাদ্দে, হদে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার মাঝে থাকা অবস্থার মাঝে দুনিয়ার মাঝে বেক্কিনত্তুন বড় গুনা হন্নান দেহাই দিগি। এক সময় মাঝে হাদিস বয়ান গইজ্জে দে, আঁই অনরারে বয়ান গরি দিদ্দে, হাদিস বয়ান গইজ্জে দে, হদে বনু ইসরাইলর সময় মাঝে শরাব হন হত্তর গুনা চঅনা, ট্যাবলেট হন হত্তর গুনা চঅনা। মুসলমানর জামাত অল, বনু ইসরাইলর সময় মাঝে বলে সহি হাদিস। উগ্গুয়া বলে রাজায়ে মানুষ উগ্গুয়া ধরি আনিয়রে জুলুম গরেদ্দে, এডিয়ে যেন নাকি আওয়ামী লীগে পাওয়ার ফাইলে বিএনপি অক্কলরে ধরি জুলুম গরে, এন্দিল্লা বিএনপি পাওয়ারত আইলে আওয়ামী লীগরে ধরিয়রে জুলুম গরে। এন্দিল্লা রাজা উগ্গুয়ায়ে বলে আরেক পার্টির মানুষ উগ্গুয়া ধরি আনিল। ধরি আনিয়রে মানুষ ইবারে হদ্দে, তরে চাইরগান অপশন দিয়া যাইবো, এর ভিতরত্তুন হনো এক্কান গরা ফরিবো তত্তুন। হয়ান অপশন? চাইরগান এখতিয়ার দিয়া যাইবো, চাইরোয়ানর ভিতরত্তুন হনো এক্কান গরি ফারিবি, যে হনো এক্কান গরিলে তরে ছাড়ি দিয়া যাইবো, আর নইলে তরে কতল গরি দিয়া যাইবো। হয়ান জিনিস বলে চাইরগান, চাইরগান, চাইরগান জিনিসর ভিতরত্তুন হনো এক্কান গরি ফারিবি, আর নইলে তরে কতল গরি দিয়া যাইবো। হদে 1 নম্বরর মাঝে তর রুমর মাঝে উগ্গুয়া নতুন মাইয়াফুয়া দিয়া গিয়ে, টল বেকার মাইয়াফুয়া, জেনা গরি ফারা ফরিবো। 1 নম্বরত কি গরা ফরিবো? জেনা গরা ফরিবো। 2 নম্বরর মাঝে উগ্গুয়া গুরা বাইচ্চা দি ইবারে কতল গরা ফরিবো। 3 নম্বরর মাঝে হদিন শরাব দিলাম, শরাব ইন হা ফরিবো। 4 নম্বরর মাঝে আঁই এ জাগার মাঝে আরো এক্কান জিনিস গরিলাম, জেনা গরিবল্লা বুলি তোঁয়ারে সুযোগ দিলাম। এক হাদিসর মাঝে তিন্নান আছে, আর এক হাদিসর মাঝে অনর চাইরগান আছে, বাহার সুরত হনো এক্কান গরি লইবো। বনু ইসরাইলর মানুষ ইবা বলি অনর রুমর মাঝে গলিয়রে মাইয়াফুয়ার মিক্কায় চাইলো, শরাবর মিক্কায় চাইলো, ফুয়া কতল গরনর মিক্কায় চাইলো, বেক্কিন গরনর চঅনর বাদে চিন্তা গরিল দে ফুয়া উয়া কেনে কতল গরিয়ুম, এন উগ্গুয়া মাসুম বাইচ্চা কিভাবে কতল গরা যায়? এন্দিল্লা উগ্গুয়া মাইয়াফুয়ান লই কিভাবে জেনা গরা যায়? হম আজ হম আঁই এক্কান ছোডো মনে গরির দে শরাব ফিন যদি হাই ফেলাই দইলে, বাকি জেনাত্তুন বাঁচি যাইগই ফারিয়ুম, এন্দিল্লা কতলত্তুন বাঁচি যাইগই ফারিয়ুম। এন হইয়রে বলে বনু ইসরাইলর মানুষ ইবা বাছিয়রে শরাব খানাগান লইয়রে সুন্দর গরি যেত্তম মাঝে শরাব খাইলো, শরাব খাইবার সাথে সাথে মানুষ ইবার মাথা যেত্তম মাঝে খারাপ অইয়ে গই, খারাপ অইবার সাথে সাথে বলে মাইয়াফুয়া উবারে ধরিয়রে জেনা গরি ফেলাইলো। মাথা খারাপ অইবার সাথে সাথে জেনা গরনর বাদে আবার ছুরি লইয়রে বলে ফুয়া উবারেও কতল গরি ফেলাইলো। অ ভাইয়াইন হন চাই, শরাব খানর হারনে অনর জেনা গরানিও ফাগিলো, ফুয়া কতল গরানিও ফাগিলো। এই হিসাবে শরাব খানা এক্কা হারাম না নাকি বেশি হারাম? ন মাতো, এক্কা হারাম না নাকি বেশি হারাম? এতল্লা বুলিয়রে শরাব হন, ট্যাবলেট হন, ট্যাবলেট খাইয়রে বউত জাগার মাঝে রিপোর্ট পাওয়া যায়, নিজর মারে মারেদ্দে ট্যাবলেট খাইয়রে, ট্যাবলেট খাইয়রে এন্দিল্লা নিজর বউরে বাদে নিজর এন্দিল্লা আঁলির লই জেনা গরেদ্দে হবর পাওয়া যার। ট্যাবলেট খাইয়রে বাফরে গাইল দেদ্দে হবর পাওয়া যার। ট্যাবলেট খাইয়রে এন্দিল্লা মানুষ অক্কলরে কতল গরেদ্দে হবর পাওয়া যার। এতল্লা বুলি নিশাওয়ালা জিনিস খাইয়ে দইলে আল্লাহ পাক পরওয়ারদিগার আলম ফরমাদ্দে, অনর গুনাহ অক্কলর এব্বে অনর গুজ্জালি গইজ্জে দে তল্লা বেক্কিন গরন আসান অই যা। নবীয়ে দেহাই দিদ্দে তইলে গুনাহর ভিতরে এব্বে বড় গুনাহ, যিয়ান গরিলে অইন্য গিন বেক্কিন কি অই যাগই? আসান অই যাগই। যেন নাকি সনা, শরাব খাইয়ে দইলে মাথা খারাপ অই যাইলে নমাজ ফরা ন যায়, মাথা খারাপ অই যাইলে তেলাওয়াতে কোরআন গরা ন যায়, মাথা খারাপ অই যাইলে তাহাজ্জুদ ফরা ন যায়, মাথা খারাপ অই গিয়ে দইলে জামাতত যা ন যায়, মাথা খারাপ অই যাইলে মাদ্রাসাত যা ন যায়, মাথা খারাপ অই গিয়ে দইলে ওয়াজর মজলিসত আ ন যায়, মাথা খারাপ অই গিয়ে দইলে জেনা গরন্নান আসান অই যায়, মাথা খারাপ অই গিয়ে দইলে কতল গরন্নান আসান অই যায়, মাথা খারাপ অই গিয়ে দইলে চুরি গরন্নান আসান অই যায়, মাথা খারাপ অই গিয়ে দইলে ডাহাতি গরন্নান আসান অই যায়। এতল্লা বুলি আল্লাহর নবীয়ে ফরমাদ্দে, কুল্লু মুসকিরিন হারামুন, যত জিনিসে মাথা খারাপ গরে বেক্কিন আল্লাহর নজদিক হারাম। বেক্কিন কি বলা ভাই? হারাম। এই হিসাবে মুসলমানর জামাত, অনরা বেক্কুনে জানো, দুনিয়ার মইধ্যে এত ধরনর যেদিন ফসাদ অক্কল আইয়ের, শরাব বেচা কিনার মাধ্যম আইয়ের, শরাব খাহাই গরনর মাধ্যম আইয়ের। এ হতাল্লা বুলি আল্লাহ পাক পরওয়ারদিগার আলমে আঁরা বেক্কুনরে শরাব খানাত্তুন বাঁচি ফারিবল্লাই তৌফিক এনায়েত ফরমো। শরাব খানা হইলে এক্কা কি আমি কেলা ট্যাবলেট খানা, কি খানা? এহন চলদ্দে কি ভাই? ট্যাবলেট খানা। ট্যাবলেটর ফইসা লইয়রে বিশ্বাস গরিবা নি? এক বছরর মাঝে আঁরে একজনে হদ্দে, হদ্দে হুজুর, ট্যাবলেটর ফইসা বাদে কিচ্ছু নাই, উগ্গুয়া 10 লাখ টিঁয়া দি অনর 4.5 লাখ টিঁয়া দি উগ্গুয়া মোষ লইলাম, ইয়ার বাদে যাইয়রে 3 লাখ টিক্কা, 3 লাখ টিক্কা দুয়া গরু লইলাম। আঁই যেত্তম মাঝে কুরবানি গরিবল্লা চাইর, আঁর মায়ে হদ্দে ফুত গরু আইন্নস খুশি লাগের, মোষ আইন্নস খুশি লাগের, কিন্তু ইন বেক্কিন ট্যাবলেটর ফইসা অনর হারনে আল্লাহর হাছে তো কিচ্ছু ন ফাবি, হুজুর কেন গরিতাম? এন হইয়া দাঁই হইদ্দে ভাই কি গরিবি? ট্যাবলেটর ফইসা আস্তে আস্তে হমাই ফেলা গই। হনো কিয়াত্তুন 8-10 লাখ আনি টিঁয়া লইয়রে ব্যবসা শুরু গরো গই। এন হইয়া দিতে হদ্দে আঁর লই যেদুন মানুষ অক্কল ফরিচিত আছি, বেক্কুনত্তুন ট্যাবলেটর ফইসা, তারাত্তুন 10 লাখ টিঁয়া উধার ফাইয়ুম দুন বেক্কুন ট্যাবলেটর ফইসা। বাহার সুরত আঁই কিচ্ছু গরিবার নাই, আঁই হইদ্দে দুয়ান দিয়স দিয়ান, ইনর ফইসা লই কুরবানি গরো গই। হদ্দে দুয়ানর ফইসা যিন আছে ইনর ট্যাবলেটর টিঁয়া। ঘরর মাঝে মহরানা দি দি ইনর ট্যাবলেটর টিঁয়া। বেক্কিন ট্যাবলেটর টিঁয়া অনর হারনে হদ্দে হুজুর কি গরিতাম, হনো বইত্তা দুনিয়ার মাঝে চলি যাইয়ুম বই। আখেরাতর মাঝে আল্লাহর হাছে আঁই ধরা হাইয়ুম দে, আঁত্তুন 100% আশা। এন মানুষ আছে, হঅরত হারামি টিঁয়া, টুফিত হারামি টিঁয়া, অনর ফুশাকত হারামি টিঁয়া, অনর ফকেট খরচত হারামি টিঁয়া, হানাত হারামি টিঁয়া, যিক্কা যাইক্কা হারামি টিঁয়া গিয়ে গই, আল্লাহর হাছে মায়ুস অই গিয়ে গই, আঁই জাহান্নামি দিয়ান আঁই জানি, যতদিন আছে এতদিন হনো বইত্তা চলি দেন, হদ্দে মানুষ ক্যাম্পত আছে না নাকি নাই? ইন অনরা হই ন ফারো দে, আঁরা হই ফারি, আঁরারে হঅ, চিন্তা গরো গই দে যাইয়রে। কুটি কুটি টিঁয়া অই গিয়ে গই। আল্লাহ, আঁরা বেক্কুনরে এই সমস্ত হারাম হামত্তুন বাঁচি ফারিবাল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। এতল্লা আল্লাহ ফরমাদ্দে, يا أيها الذين آمنوا إنما الخمر, جزئی نیست۔ انمار মানি جزئی نیست، اس کے علاوہ کوئی نہیں ہے، خامخا ইয়ান। إنما الخمر, শরাব হদ্দে ইয়ান رجس من عمل الشيطان, শয়তানর হাম অক্কলর ভিতরত্তুন। শয়তানে গরে দে হাম ইয়ান ভালা হাম নে নাকি হারাপ হাম? হারাপ হাম। হারাপ হামত্তুন বাঁচিতে মনে চাইলে কিয়ত্তুন বাঁচা ফরিবো? শরাবত্তুন বাঁচা ফরিবো। 2 নম্বর পয়েন্ট। 1 নম্বর হই ফেলাইলাম। 2 নম্বর মাইদি আল্লাহ ফরমাদ্দে والميسر, ইয়ার বাদে إنما الخمر والميسر। শরাব বাদে আল্লাহ ফরমাদ্দে জুয়া খেলাত্তুন বাঁচি তাইবা। আঁরার সমাজর মাইদি জুয়া খেলা এক্কা এক্কা চলের নে নাকি বেশি চলের ভাই? হদ্দে জুয়া ন খেলা, ছক্কা খেলা দে। আল্লাহু আকবার, ছক্কা খেলা দে বলে জুয়া ন খেলা। মুসলমানর জামাত, ছক্কা খেলানি হারাম নে জায়েজ? হন না? হারাম। হারাম গইদ্দে। আঁই গাল মারিদ্দে ন। আল্লাহর নবী হাদিসর মাইদে হইয়ে দে। মুসলমানর জামাত অল, জুয়া খেলান্নান হারাম কেন? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, لا يحل مال امرئ إلا بطيب نفسه। আল্লাহর নবীয়ে ফরমাদ্দে, আরেকজনর মাল যিয়ান আছে ইয়ান তোঁয়াল্লা বুলি অতুন ফইজ্জন্ত হালাল ন অইবো, যেতুক্কুন ফইজ্জন্ত ইবায়ে এখলাসর সাথে তোঁয়ারে ন দে। মুসলমানর জামাত অল, জুয়া খেলাদ্দে এডে টিয়া ফাদ্দে উনর মাইদে আরাং আছে নে? আমার টেকা আরাং আছে নাকি? নাকি এনে মফত ফারে? এতল্লা বুলি আল্লাহর নবীয়ে ফরমাদ্দে, জুয়া খেলন্নান হারাম, জুয়া খেলন্নান হারাম, হন্দিল্লা হারাম হই ফারো নি? আল্লাহর নবীয়ে এক হাদিসর মাইদে ফরমাদ্দে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবা কেরাম অক্কলরে মুনতুন লইয়েরে হদ্দে, ও সাহাবা কেরাম অক্কল, তোঁয়ারা বেক্কুনে মনত রাইবা, জুয়া খেলা যিন আছে ইন বেক্কিন আল্লায়ে হারাম গরি দিয়ে। কিয়াল্লা হই ফারো নি? যদি হনো কিয়া জুয়া খেলাদ্দে অইলে, আল্লাহর নবী মুসলিম শরীফর হাদিসর মাইদে আইস্যে, আল্লাহর নবীয়ে ফরমাদ্দে, فكأنما صبغ يده, গুয়া কে হদে মানুষ ইবায়ে নিজর হাতর মাইদে রং গইজ্জে, অনর في لحم خنزير, শরাবর গুস্ত লইয়রে আত্তান মাইক্কে ফান, এন্দিল্লা শুয়রর গুস্ত লইয়রে এনগরি আত্তান মাইক্কে ফান, وفي دمه, শরাবর লউ লইয়রে আত মাইক্কে ফান। হনো উগ্গুয়া মাইনষে যদি কি খেলাইয়ে দে অইলে, শরাব খেলাইয়ে দে অইলে, নবীয়ে হর, من لعب بالنردشي, কি হদে? অনর এন এক্কান জিনিস যিয়ানরে অনর কিয়র মাইদে, আরবি ভাষার মাইদে, আরবি মাহাওয়ারার মাইদে, النردشي, এন হ, النرديش। অনর এন এক্কান জিনিস যিয়ান লইয়রে মানুষ অক্কলে খেলা দে, যিয়ানর মাইদে হারাহারি আছে, যিয়ানত কি আছে বলে? হারাহারি আছে। হারাহারি ইয়ান ছক্কা খেলার মাধ্যম অক, হারাহারি ইয়ান 100 খেলার মাধ্যম অক, হারাহারি ইয়ান মলফাট খেলার মাধ্যম অক, হারাহারি ইয়ান অইন্য হনো মাধ্যম অক, যে জাগার মাইদে হারাহারি আছে, বেক্কিন আল্লাহর নবীয়ে ফরমাদ্দে হারাম। فقد صبغ يده في لحم خنزير, হদে মানুষ ইবায়ে নিজর হাতরে শুয়রর গুস্ত লইয়রে মাইক্কে ফান, মানুষ ইবায়ে নিজর হাতরে হদে শুয়রর লউ লইয়রে মাইক্কে ফান, وفي دمه, শুয়রর লউ লইয়রে মাইক্কে ফান। গুয়া কে আল্লাহর নবীয়ে ফরমাদ্দে, যে হাতে খেলাইয়ে আত ইয়ান নাফাক, যে মুগে ইনল্লা মাইত্তে মুখ ইয়ান নাফাক, অনর যে দুয়ানত খেলাইয়ে দুয়ান ইয়ান নাফাক, যে ঘরত খেলাইয়ে ঘর ইয়ান নাফাক, যে অনর এলাকাত খেলাইয়ে এলাকা নাফাক। এ হতাল্লা বুলি যে সমস্ত ভাইয়াইন্দে দুয়ানর মাইদে ফিছত্তুন জাগা গরি দি ছক্কা খেলাত দিয়ো, ছক্কা খেলা ইয়ানর মাইদে আল্লাহর নবীয়ে ফরমাদ্দে ইন বেক্কিন হারাম অনর হারনে তোঁয়ার দুয়ান উদ্দা নাফাক অই ফান, নাফাকি দুয়ানর মাধ্যমে হনোদিন তুঁই তরক্কিত যাই ন ফারিবা। এতল্লা আল্লাহর নবীয়ে ফরমাদ্দে জুয়া খেলানত্তুন বাঁচি তাইবা। কিয়ত্তুন বাঁচি তাইবা? জুয়া খেলানত্তুন বাঁচি তাইবা। দুনিয়ার মাইদে যেদিন বড় বড় ফসাদ অক্কল উডি আইয়ে, বেক্কিন জুয়া খেলার মাধ্যমে আইয়ে। আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সুন সুন মানা গইজ্জে দে নয়, অনরা বেক্কুনে জানন দে হতা, কুতুপালং মাইদে হত্তর এক্কান ঘটনা ঘটি গিয়ে। আঁরার মুহতামিম সাহেব, কুমিরখালী মাদ্রাসার মুহতামিম, আঁরার মুহতামিম সাহেব, কুমিরখালী মাদ্রাসার মুহতামিম সাহেব, যিবার নাম অইলদে মাওলানা নূর মুহাম্মদ সাহেব হাফিজাহুল্লাহু তাআলার বইন। ক্যাম্প 4 মাইদে, ক্যাম্প 2 মাইদে যে এক্কান মামলা ইয়ার আগত্তুন অইয়ে, অনরা বেক্কুনে জানন। ঘরর মাইদে বলে জামাই যিবা আছে, ইবায়ে ফত্যেক দিন জুয়া খেলাইতে যায়, ছক্কা খেলায়, ওয়ান এস বেট খেলায়। খেলাইতে খেলাইতে এন্দিল্লা অনর সিয়র লই যাইয়েরে আরাই ফেলাইলো। টিঁয়া ফইসা যিন আছিল ইনও আরাই ফেলাইলো। ইয়ার বাদে যাইয়েরে টিঁয়া ফইসা আরাই বাদে বউত্তুন বলে হানে নাকে স্বর্ণ আছে দে ইন যেত্তর মাইদে খুঁজা শুরু গরিলো। মাইয়াফুয়া বলে হাঁদি হাঁদিয়েরে বরত গেলো। বরত্তুন যাইয়েরে কুরবাইন্না 10,000 গুয়া টিঁয়া লইয়েরে ঘরর মাইদে আইলো, উনও নি যাইয়েরে আরাই ফেলাইলো। ইয়ার বাদে মাইয়াফুয়াত্তুন যেত্তর মাইদে অনর হানে নাকে স্বর্ণ আছে দে ইন্নিন খুঁজিলো, জুয়া খেলার মাইদে ফইজ্জে দে। মুসলমানর জামাত, অনরা জানন, জুয়া খেলা দে ইয়ান এক্কান বড় নিশা। জুয়া খেলাইবল্লা বুলিয়েরে ঘরর মাইদে টিঁয়া আছে নাই, ইন ন মানে, যিন আছে ইন উদ্দা মারি দি ফেলে দে, মোবাইল উদ্দা মারি দিয়ে দে রিপোর্ট আছে। আল্লাহু আকবার। মাইয়াফুয়ায়ে হদ্দে বলে সিয়াল বেচি ফেলাই হাই ফেলাইলাম, টিঁয়া ফইসা বেক্কুন ধ্বংস গরিলা। আঁর মরণল্লা বুলি, মউতি বুলি হইয়েরে হানে নাকে আঁই কিছু স্বর্ণ রাইক্কি দে। 5 আনা স্বর্ণ আছে দে, 2 টিকেল স্বর্ণ বেচি ফেলাইয়ে দে, তোঁয়ারে কিচ্ছু গরি ন ফারি। আজিয়া মউতি রাইক্কি দে, ই স্বর্ণ ইন তোঁয়ারে দি ফাইত্তাম ন। এন যেত্তর মাইদে হইলো, মুসলমানর জামাত অল, এতক্ষণ মাইদে মাইয়াফুয়ারে বলি, তুই কি স্বর্ণ দিবি নাকি ন দিবি? এন হইয়েরে ধমকি দের দে মাইয়াফুয়া বলে হানসি বিদজ্জা ভাই। এতক্ষণ মাইদে ডামিশ ইতে, নালায়েক ইতে বলে, বেইন্নতে বলে দক্কানরে দাঁড়াইতে দাঁড়াইতে বেলটর মতো গইজ্জে। মানুষ অক্কলে ফুসার গরের দে, এনগরি কেল্লা দঅদারর? কুরবান তো চলি গিয়ে গই, কুরবান নাই তো বলে বুঝি ফাইত্তাম দে, কুরবানল্লা বুলিয়েরে দঅদারর দেন বুঝি ফারিতাম। এহন কেল্লা দঅদারর? কুরবান গিয়ে দে 2-3 দিন অই গিয়ে গই। এন যেত্তর মাইদে হইলো, হদে ঘরর উঅত্তুন উগ্গা গাছ আডি দিবারে ছাড়ি দিবল্লা। এন গইয়েরে বলে মানুষ ইবায়ে দঅ দাঁড়াইতে দাঁড়াইতে কুরর মতো গরিয়েরে দঅগান এরিয়েরে বলে বার মিক্কা নেইল্লো গই। অনরারে ঘটনা হইদ্দিয়ান এক লফজ মিছা হতা নাই, রিপোর্ট লই ফারিবা। আবার যাইয়েরে বলে ফুসার গরের দে, স্বর্ণ দিবি কি ন দিবি? এন গইয়ার দে মাইয়াফুয়া আবার যেত্তর মাইদে হানসি বি ধরিলো, এতক্ষণ মাইদে মাইয়াফুয়ারে বলি ধরি ফেলাইয়েরে বলে দঅগান লইয়েরে, আল্লাহু আকবার, ফইল্লা শুরুত্তুন হান হাডি ফেলাইলো। হান হাডিয়েরে বলে দুনো হান হাডিয়েরে স্বর্ণ লই ফেলাইলো। ইয়ার বাদে নাকত্তুন টান মারিয়েরে নাকফুল লই ফেলাইলো। গুরা গুরা দুয়া ফুয়া আছে দে, আল্লাহর কসম গরি হইদ্দে, দুনুয়া ফুয়া আঁরার মাদ্রাসার মুহতামিম সাহেবর মাইদে লই গিয়ে গই। উগ্গা ফুয়া 3 বছর অইয়ে, আর উগ্গা ফুয়া 1.5 বছর অইয়ে দে। ফুয়া ইবা মার হতা উদ্দা হইতে হইতে হাঁদা শুরু ধরে। 3 বছইজ্জা ফুয়াত্তুন ফুসার গরিলে মাত্তর, হদে মাম্মারে ফেলাইয়েরে এনগরি গ গ দি ফেলাইয়ে দে আঁরার মনত্তুন। আল্লাহু আকবার। গুরা ফুয়া দুনোজন টেঁ টেঁ হাঁদের দে বলে। এই 3 বছইজ্জা ফুয়ায়ে টেঁ টেঁ হাঁদের দে, এই জালেমে মারে ফেলাইয়েরে বলে এডাকত্তুন আদ্দে এডাকত্তুন কুন মারি একেবারে জরাই দি ফেলাইলো। মুসলমানর জামাত অল, দরাই দিয়োরে যেত্তর মাইদে খবর আউট অই গেলো, এন্দিল্লা গ্রুপে গ্রুপে যেত্তর মাইদে সাপ্লাই অইলো, তাড়াতাড়ি পুলিশরে কন্ট্যাক্ট গরিয়েরে ইতারে ধরিয়েরে জেল গলাই দি ফেলাইলো। একমাত্র হইল্লা যারা বইন জরাই দি ফেলাইলো দে, একমাত্র অনরা হন চাই কি খেলার মাইদে ফরনর হারনে হন চাই। জুয়া খেলা, জুয়া খেলার মাইদে স্বর্ণ আরাইতে আরাইতে নিজর বউয়ার উদ্দা কতল গরি ফেলাইলো। এত বড় বদমাশ, এত বড় জালেম, এত্তর অত্যাচার জুলুমর মাঝে ফইজ্জে দে কিয়ল্লা হই ফারনে? জুয়া খেলার মাধ্যমে। তল্লা আল্লাহর নবীয়ে ফরমাদ্দে, ওয়াল মাইসিরু, জুয়া খেলারেও হারাম গরি দিয়া গেল, ইনো শয়তানর হাম অক্কলর ভিতরত্তুন। আল্লাহ আঁরা বেক্কুনরে জুয়া খেলাত্তুন বাঁচি ফারিবল্লাই তৌফিক এনায়েত ফরমউক। হওয়া নাই ইয়া দিয়ান। 1 নম্বর কিয়ত্তুন বাঁচি থাকিয়ুম? ট্যাবলেট হানা, ইয়ানি শরাব হানাত্তুন বাঁচি থাকিয়ুম। শুধু শরাব না হাইয়ুম দে নাকি বেচা কিনা উদ্দা ন গইজ্জুম? ন মাতো ওয়া? বেচা কিনা উদ্দা ন গইজ্জুম। আঁর বয়ান ইয়ান ইউটিউবর মাঝে যাইবার এক্কান আশা আছে, আল্লাহ তৌফিক দিলে। আঁই সমস্ত রোহিঙ্গা ভাইয়াইন্তরে হইয়ুম দে, জুয়া খেলা আর শরাব হানা, শরাব বেচা কিনা, ইনত্তুন বিরত থাইবল্লা চেষ্টা গরিবান। যে সমস্ত ভাইয়াইন্তে শরাব বেচা কিনা গরে অথবা শরাব আঁডায়, কিছু মানুষ অক্কলে বেচা কিনা ন গরে, আঁডা, আঁডাইলেও টিয়া ফা বলে, এন্দিল্লা আঁডাদ্দে ভাইয়াইন, এন্দিল্লা শরাব বেচা কিনা গরদ্দে ভাইয়াইন, ট্যাবলেট কিনদ্দে ভাইয়াইন, ট্যাবলেট বেচদ্দে ভাইয়াইন, অনরা বেক্কুন উয়া হুঁশিয়ার অই যনগই। হইতে ফারে আল্লাহ মরিবার সময় মাঝে তোঁয়ারে কলিমা উদ্দা ফরিবল্লা বুলি মৌকা ন দিবো। নাউজুবিল্লাহ হন না ভাই। ইয়ার বাদে যে সমস্ত ভাইয়াইন্তে জুয়া খেলর, হাছ গরিয়রে আঁর ফক্কত্তুন আবেদন থাকিবো, আঁই উগ্গুয়া গুরা ফোয়া, হম বয়স্ক ফোয়া, অনরার হাছে ফুরা ক্যাম্পর মানুষ অক্কলর এক্কান আঁর ফক্কত্তুন দরখাস্ত, জুয়া খেলা যিয়ান আছে ইয়ানরে বন্ধ গরিবল্লা চেষ্টা গরিবান। যে সমস্ত জাগার মাঝে জুয়া খেলায়, নবীর হাদিস অনুযায়ী জাগা ইয়ান উদ্দা নাফাক, যে আতে খেলায় হাত নাফাক, যে গালে এ সমস্ত হতা হয় গাল নাফাক, এ হতাল্লা বুলিয়রে যে দোয়ানত খেলায় ইয়ান উদ্দা নাফাক। ও দোয়াইন্না ভাইয়াইন অক্কল, ফিছত্তুন ফরদা দিয়রে, টেবিল ঠিক গরি দিয়রে, ছক্কা খেলাইবল্লা বুলি জাগা ঠিক গরি দিয়রে ভাইয়াইন, তোঁয়ার দোয়ান নাফাক, ইয়ান এক্কান তোঁয়ার ব্যবসা, ব্যবসা ইয়ান এক্কান ফুল, ব্যবসা ইয়ান এক্কান এবাদত। আল্লাহর নবীয়ে ফরমাদ্দে, আত্তাজিরুস সাদুকুল আমিন মাআন নাবিয়্যিনা ওয়াস সিদ্দিকিনা ওয়াশ শুহাদা। সমস্ত সচ্চাইর সাথে ব্যবসা গরইন্না যেতারা আছে, বেক্কুনরে বলে আল্লাহ কিয়ামতর মাঠর মাঝে আমানতর সাথে আঁসা আঁসা হতা হই হইয়রে যেতারা ব্যবসা গরিবো, তারার হাশর বলে আল্লাহ নবী অক্কলর ফোঁয়াতি গরিবো, সিদ্দিকিন অক্কলর ফোঁয়াতি গরিবো, শুহাদা অক্কলর ফোঁয়াতি গরিবো। সুবহানাল্লাহ হন না ভাই। এত্তর এক্কান ফবিত্র জিনিস, এত্তর এক্কান পাকিজা জিনিস। এই ব্যবসার মাঝে দোয়ানর ফিছনে ছক্কা খেলাইবল্লা, জুয়া খেলাইবল্লা মৌকা গরি দিয়রে অনর এবাদত্তান কিয়ল্লা খারাপ গরি ফেলাইতান? আল্লাহর নবীয়ে ফরমাদ্দে, অনর যে ব্যবসা আছে, ব্যবসা ইয়ান হত্তর জিনিস, হত্তর জিনিস, হদে ফরজর বাদে ফরজ। তলাবু কাসবিল হালালি ফরিদাতুম বাদাল ফরিদা। অনর হালাল রিজিক হামাইবল্লা বুলিয়রে বাদাল ফরিজা, ফরজ আদায় গরনর বাদে ফরজ, ইয়ানি নামাজর টাইম অইলে নামাজ ফরিবা, ইয়ার বাদে ব্যবসা গরিবা, হালাল রিজিক তলব গরিবা। এত বড় এক্কান বড় এবাদতরে তুঁই কিয়ল্লা নাফাক গরিতা? দোয়ানর মাঝে ছক্কা খেলাদ্দি, দোয়ানর মাঝে অনর জুয়া খেলাদ্দিয়রে, রং খেলাদ্দিয়রে, 100 খেলাদ্দিয়রে, অনর ব্যবসারে অনে নাফাক ন গইজ্জন। অনর ব্যবসারে ফুলর মতো রাখিতে মনে হইলে দোয়ানর মাঝে ছক্কা জুয়া খেলাইবার মতো মৌকা গরি ন দিবান। ইয়ান মানি চলন, অনর ব্যবসা ইয়ান অনরে জন্নতত নিবো। অনর ব্যবসা ইয়ান এবাদত, সহি হাদিস, ইয়ান এবাদত। আল্লাহ আঁরা বেক্কুনরে বুঝি বুঝি আমল গরি ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। হয়ান হতা হইয়ুম হইলাম, 1 নম্বরর মাঝে শরাব সম্পর্কে, 2 নম্বর জুয়া সম্পর্কে, 3 নম্বরর মাঝে মৌকা অইলে এই যে এ সমস্ত জিনিস ইন বন্ধ গরিবার মতো মৌকা কি? কেন গইল্লে বন্ধ অইবো? কেন গইল্লে বন্ধ অইবো? যে সমস্ত মানুষ অক্কলে শরাব হায়, মানুষ উন কি হামর মানুষ নাকি বেকার মানুষ? ন মাতো কা? শরাব হাদ্দে মানুষ উন হামর মানুষ নে? উন বেকার মানুষ, ইসলাম ধর্ম অনুযায়ী বেকার মানুষ। যে সমস্ত মাইনষে জুয়া খেলায়, উন কি হামর মানুষ নাকি বেকার মানুষ? মানুষ উনরে বুঝ দিয়া ফরিবো, উনরে হোয়া ফরিবো দে ভাইয়াইন। আঁরার ঠেঙর তলে মেডি নাই, আঁরাত্তুন এডে আছি দে ইয়ান আঁরার জাগা নয়, ইয়ান আঁরার বাসা নয়, আঁরাত্তুন একদিন না একদিন অনর আরকানর মাঝে যাইবার মতো এক্কান চেষ্টা গরা ফরিবো। এন্দিল্লা ছক্কা খেলাই খেলাই, জুয়া খেলাই খেলাইয়রে জীবন্নান বরবাদ দি ফেলাইলে ভালা ন অইবো। যেদ্দুর ফারি এদ্দুর আরকানল্লা ফিকির গরইন্না বনন না। আঁরার ক্যাম্পর আরকানর রোহিঙ্গা অক্কলর যুবক অক্কল যেতারা আছে, বড় বড় অনর এন্দিল্লা এন্দিল্লা জোয়ান ভাইয়াইন অক্কল যেতারা আছে, যুন সৈনিক বনিত ফারিবো, যুন অনর মিলিটারি বনিত ফারিবো, উন বেক্কুন জেহাদত্তুন ফিছাই এদ্দে, আরকান লঅনর ফিকিরত্তুন ফিছাই এদ্দে, দিয়ান হারন তোয়াই ফাই। এক নম্বরর মাইদে দানা বেবসার মাইদে মশগুল অই গিয়ে গই। ও জেহাদর হতা, আরকান লইবার ফিকির ইতাত্তু আর গম ন লাগে। দুই নম্বরর মাইদে অনর জুয়া খেলার মাইদে মজাত ফরি গিয়ে গই। জুয়া খেলা খেলাইয়েরে ইতাত্তুন আরকানর ফিকির আর গম ন লাগে। এই দিয়ান জিনিস যদি ছাড়ি দিয়ে দে অইলে, দোয়ানর মাইদে বেকার সময় হারানি বাদ দিয়ে দে অইলে, ইনত্তুন অনর শত শত হাজার হাজার মুজাহিদিন অক্কল তৈয়ার অইবো, ঠিক নে বেঠিক? এনে এডে বই তাইলে ন অইবো তো। আঁরা বেক্কুনত্তুন গৌর ফিকির গরা ফরিবো। ছক্কা খেলা খেলাই জীবন হারাইবাল্লা আইস্যি দে নয় তো। আঁরা এডে ট্যাবলেট ব্যবসা গরিবাল্লা আইস্যি দে নয় তো। কিয়া আইদ্দে সমত অনর বাংলাদেশিত্তে ভাইয়াইন দে যেত্তত ফুসার গইজ্জে, এতুনর মাইদে আঁরা দিয়ান জোয়াব দিলাম। এক নম্বরর মাইদে জোয়াব দিলাম দে, আঁরা আইয়্যিদ্দে নিজর ইমান বাঁচাইবল্লা, দুই নম্বরর মাইদে আইস্যি দে জান বাঁচাইবল্লা। এডে ক্যাম্পর মাইদে আইয়েরে ইমানর উঅরে বড় বড় আঘাত অই যার গই। যেতারা নামাজ ফইত্তো নামাজ ছাড়ি দি ফেলের, যেতারা এন্দিল্লা তবলিগ গইত্তো তবলিগ ছাড়ি দি ফেলের, বেক্কুন এন্দিল্লা জুয়া খেলা, শরাব ব্যবসা গরার মাইদে মশগুল অই যার গই। টিঁয়া ফইসার মাধ্যমে জন্নতত যা যায় এন মনে গরেদ্দে। আল্লাহ আঁরা বেক্কুনর জোয়ান ভাইয়াইনরে বুঝদান গরুক, বড় গরি হই আমিন। এহন আল্লাহ বুলিয়েরে আঁরা বেক্কুনত্তুন হুঁশিয়ার অন দরকার, আরকানর ফিকির গরন দরকার। এডে গুরাগুনর দ্বারা হাম ন অইবো, গুরাগুনর দ্বারা হাম অইবো না। যেতারা গুরা গুরা আছে, তারার মাধ্যমে আরকানর ফিকির হবে না, আরকানর মাইদে ফিকির গরা যাবে না। দুই নম্বরর মাইদে যেতারা বুড়ো অই গিয়ে গই, তারার মাধ্যমে আরকানর মাইদে ফিকির গরা ন যাইবো। এহন আপাততে আরকানল্লা ফিকির গরনর মতো ফাটি আছে দে জোয়ান ভাইয়াইন। জোয়ান ভাইয়াইন দে যদি আরকানল্লা ফিকির গরইয়া ন মনদ্দে অইলে, বুড়াগুনে ন ফারেদ্দে অইলে, গুরাগুনে ন ফারেদ্দে অইলে, ফিকির গরইন্না যেতারা আছে শরাব ব্যবসার মাইদে, ট্যাবলেট ব্যবসার মাইদে, এন্দিল্লা জুয়া খেলার মাইদে সময় হারাই ফেলেদ্দে অইলে, আরকানল্লা ফিকির গরইন্না তারা জন্য তাইবো, এন্দিল্লা রিফুজির জীবনর মাইদে রোহিঙ্গা উন কিয়ামত পর্যন্ত তাইবো দে। নাউজুবিল্লাহ ন কইবান না ভাই? এতল্লা আরকানল্লা ফিকির গরা ফরিবো না নাকি ন ফরিবো? আরকানল্লা ফিকির গরা ফরিবো না নাকি ন ফরিবো? অনরা যেতারা মুরব্বি অল আছন, নিজে নিজে উগ্গুয়া হিয়াল গরিবান। ও আল্লাহ, আঁই উগ্গুয়া আরকানর মাইদে ফিকির গরইন্না বানাইয়ুম, আঁই উগ্গুয়া ফুয়ারে জেহাদত দি ফেলাই মুজাহিদ বানাই, আঁই মুজাহিদর বাপ বনিয়ুম, এন হইয়েরে এরাদা গরি ফারিবান ইনশাআল্লাহ? আঁই নিজে এরাদা গইজ্জি, আঁর ফুয়া যিবা বড় অইয়া 3 বছর অইয়ে, ইবারে মুজাহিদ বানাইয়ুম বুলি হইয়েরে। আঁই আরো বউত জাগাত হইয়ি, ইনশাআল্লাহ আঁর ফুয়ারে মুজাহিদ বানাইয়ুম, আল্লাহর রাস্তার মাইদে জেহাদ গরাই, মুজাহিদর বাপ বনিবল্লা আঁই এইতে নিয়ত গইজ্জি, আল্লাহ আঁরে কবুল গরুক, আমিন হন। ইনশাআল্লাহ, সামনে অইতে লইয়েরে, এন্দিল্লা উগ্গুয়া উগ্গুয়া ফুয়া মুজাহিদ বানাইবল্লা হন হন ভাই তৈয়ার আছে, ইনশাআল্লাহ? আল্লাহ আঁরা বেক্কুনরে কবুল গরুক, বড় গরি হই আমিন। আরকানর ফিকির গরইন্না বানা ফরিবো, শুধু আরকান ন, ইসলামর পক্ষে অইয়েরে, অনর বেদিনী অক্কলর বিপক্ষে অইয়েরে, মুজাহিদ বনিয়েরে যদি দুনিয়াত্তুন যাই ফারে, বাফল্লাইও লাভ, মাল্লাইও লাভ, ভাইয়ল্লাইও লাভ, নিজল্লাইও লাভ, আত্মীয় স্বজনল্লাইও লাভ। আল্লাহ আঁরা বেক্কুনরে কবুল গরুক, বড় গরি হই আমিন। এডে আছি দে আঁরা আরকানত্তুন আই বাদে, আরকানল্লা ফিকির যদি ন গরিদ্দে অইলে, নবীর সুন্নত লইয়েরে ন মিলিবো। নবীর সুন্নত লই ন মিলিবো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কার মাইদে হ বছর আছিল? মানুষ বরবাদ যাগই দে কি কিয়র হারনে ইয়ান দেহাই দে। আঁরার রোহিঙ্গা জোয়ান ভাইয়াইন যুনর মাধ্যমে আরকান লোয়া যাইবো, উন বরবাদ যারগই দে এক নম্বর ট্যাবলেট ব্যবসার ফিছে ফরি গিয়ে। যুনে ফারের, কেছুয়ে আঁডার, কেছুয়ে ব্যবসা গরের, এনে? আর দুই নম্বরর মাইদে জোয়ান ভাইয়াইন জুয়া খেলাত ফরি গিয়ে, এহন যাই শোনা দোয়ানে দোয়ানে, ফত্যেক দোয়ানর মাইদে জুয়া খেলার, ফত্যেক দোয়ানর মাইদে ছক্কা খেলার দে লব ফাইবান। ঠিক নে বেঠিক? দোয়াইন্নায়ে ফিছত্তুন পর্দা দিয়ে যে, এডে টেবিল বানালো ফাল্লা আর কি আলে, আল্লাহ পাক পরওয়ারদিগার আলমে দোয়াইন্না ভাইয়াইনরে এন্দিল্লা হামত্তুন বাঁচি ফারিবার তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। আল্লাহর নবী মক্কার মাইদে হ বছর আছিল? ন মাতে? 13 বছর। মক্কার 13 বছরর মাইদে অনর মোকাবেলা গরিবাল্লা আল্লাহ ইজাজত ন দে। আল্লাহর নবীরে বেশি হষ্ট দেরার দে, হিজরত গরিবাল্লা হুকুম গইজ্জে দে হনে? ন মাতে? আল্লায়ে। আল্লায়ে হিজরত গরাই মদিনা নিযাইয়রে, এনে কি বোয়া গরাই রাইক্কে? শুধু কি দ্বীনর দাওয়াত দি দি বোয়া গরাই রাইক্কে? নাকি দ্বীনর দাওয়াতও চালাইয়ে, এক পার্টিয়ে দ্বীনর দাওয়াত দিয়ে, আর কেছুয়ে মক্কারে দখল গরিবার মতো ফিকির গইজ্জে না নাকি ন গরে? ন মাতো বা, গইজ্জে না নাকি ন গরে? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে সাহাবা কেরাম অক্কলে সুয়াল গরের, কেন? ইয়া রাসূলুল্লাহ, আঁরা মক্কার মাইদ্যে আইছ্যিলাম দে 1000 ফিডা হাই। 1000 কি হাইয়ে দে? ফিডা হাইয়ে দে। মক্কার মাইদ্যে থাকা অবস্থার মাইদ্যে আল্লার নবীয়ে হনো দিন এন্দিল্লা উল্টা ফিরে উগ্গা মোকাবেলা গরিবাল্লা আল্লাহ এজাজত ন দে। যেতারা ইসলাম ধর্মর দাওয়াত দইন্যা আইছ্যিল, ইতারাও ফিডা হাইয়ে, যেতারা কবুল গইজ্যে, তারাও ফিডা হাইয়ে। অনারারে বাইট্টা গরিয়েরে হইদ্দে হতা ইন গম গরি হিয়াল গরিবান। ইয়ান লই মিলাইলে, আঁরা যদি মিলাই ফারি দিলে, ইনশাআল্লাহ আঁরাই কামিয়াব অইয়ুম। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সাহাবা কেরাম অক্কলে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা মক্কার মাইদ্যে আইছ্যিলাম দে সময় মাইদ্যে 1000 ফিডা হাই। যেমন তায়েফর ময়দানত, তায়েফর ময়দানর মাইদ্যে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দাওয়াত দিবার লাগিল। দাওয়াত দিতো গিয়ে দে সময় মাইদ্যে ফুয়াতি সাথী হিসাবে লই গিল দে যায়েদ ইবনে হারেসা, যায়েদ ইবনে হারেসা রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীর গার মাইদ্যে গুরা গুরা কুফফার অক্কলর ফুয়াইন্তে যেত্তর মাইদ্যে ফাত্তর মারা শুরু গরিল। আল্লার নবীর গারে কাবু দিতে দিতে যায়েদ ইবনে হারেসা রাদিয়াল্লাহু তাআলা আনহু মেডির মাইদ্যে যেত্তর মাইদ্যে ফরি গেল, আল্লার নবীর গার মাইদ্যে অনর ফাত্তর অক্কল ফইত্তে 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 আল্লার নবী বলে আসলর মাইদ্যে সইন ন ফারিয়রে বেহুঁশ অই যাইবার হাছে হাছে অইল। কিয়ল্লা বুলিয়রে হষ্ট ফাইয়ে দে হন চাই, দ্বীনর দাওয়াত দিয়ে দে তল্লা। ইয়ার বাদে এন্দিল্লা হষ্ট গরি দাওয়াত দেদ্দে সময় মাইদ্যে আল্লার নবীরে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে আঁরে এক্কা গরি এজাজত দিয়ন দে অইলে, আঁর ফাগর বাড়ি মারিয়রে তায়েফর ময়দানর দুনু ফাহাররে এনগরি মিলাই দি এক্কুয়ারে খতম গরি দি ফেলাইয়ুম। আল্লার নবীয়ে হদ্দে এজাজত নাই, কিয়ল্লা হই ফারনে, এরে ভিতরত্তুন উগ্গুয়া মানুষ দ্বীনদার বনিত ফারে। যদি বইন্যে দে অইলে আঁর লাভ অইবো দে, ইতারারও গুনাহ ঋণ অইবো। আরো দোয়া গইজ্যে কেন? اللهم اهد قومي فإنهم لا يعلمون। ও আল্লাহ, তুঁই আঁর কওমরে হেদায়ত গর। কিয়ল্লা তারা বুঝিত ন ফারের, এতল্লা বুলিয়রে তারারে এক্কা হেদায়ত গর বুলি হই দোয়া গরিল। এদুন হষ্ট গরি দাওয়াত দেদ্দে সময় মাইদ্যে, আরেক সমত বাজারত গিয়ে দে সমত দাওয়াত দেদ্দে সময় মাইদ্যে কাফের অক্কলে আল্লার নবীরে ফইল্যা দলা মারিল, ইয়ার বাদে সেপ মারিল। সেপ মাইত্তে মাইত্তে আজ্জু ন ফুরাই, অনর গালার মাইদ্যে এক্কান গামছা আইছ্যিল দে, গামছা লই গিরা মারিয়রে, অনর ফল ছেঁচাফান বাজারে বাজারে আল্লার নবীরে ছেঁচাইল। এক্কা হষ্ট ফাইয়ে না নাকি বেশি হষ্ট ফাইয়ে? দাওয়াত দইন্যা। দাওয়াত দি বাদে দাওয়াত কবুল যেতারা গরিল তারার উঅরে মুসিবত। যেন নাকি হযরতে হাব্বাব রাদিয়াল্লাহু তাআলা আনহুরে দ্বীন ইসলাম কবুল গইজ্যে দে তল্লা বালুর চরর মাইদ্যে, গরম বালুর মাইদ্যে নেড়াইল দে। আল্লাহু আকবার, ফিডত্তুন বলে গুস্ত হ যাইয়রে, ফুরি যাইয়রে, ফিডর মাইদ্যে যেদিন আড্ডি আছে বেক্কিন দাহা গেল বলে, হনো হসুরি নাই, একমাত্র দ্বীন ইসলামরে কবুল গইজ্যে দে তল্লা। ইয়ার বাদে হযরতে সুমাইয়া রাদিয়াল্লাহু তাআলা আনহারে শরম জাগা ফাই বর্শা মারিয়রে এন্দিল্লা তীরর অলা মারিয়রে অনর শহীদ গইজ্যিল দে, হনো হসুরি ন আইছ্যিল, শুধুমাত্র দ্বীন ইসলামরে কবুল গইজ্যে দে। অনরারে বুঝাইতো চাইদ্দে, মক্কাত থাকা অবস্থার মাইদ্যে দাওয়াত দইন্যায়ও 1000 ফিডা হাইল, দাওয়াত কবুল গরইন্যায়ও মক্কাত থাকা অবস্থাত 1000 ফিডা হাইল। দাওয়াত দইন্যায়ও শান্তিত নাই, দাওয়াত কবুল গরইন্যায়ও কিয়ত নাই? শান্তিত নাই। মুসলমানর জামাত অল, ইয়ার বাদে যেত্তর মাইদ্যে মদিনা হিজরত গরি গেল গই, মদিনা হিজরত গরি অনর 2 হিজরিত্তুন অইতে লইয়রে যুদ্ধ গরা শুরু অইল। গজওয়ায়ে বদর কায়েম অই যার, ইয়ার বাদে গজওয়ায়ে উহুদ কায়েম অই যার, গজওয়ায়ে খন্দক কায়েম অই যার, গজওয়ায়ে বনু মুস্তালিক কায়েম অই যার, গজওয়ায়ে খাইবর কায়েম অই যার। সাহাবা কেরাম অক্কলে হঠাৎ গরিয়রে আল্লার নবীর হাছে সুয়াল গরেদ্দে, ইয়া রাসূলুল্লাহ, আঁরা মক্কার মাইদ্যে আইছ্যিলাম দে 1000 ফিডা হাইলাম, 1000 ফিডা হাইলাম। এন্দিল্লা মোকাবেলা গরিবল্লা আঁরারে এজাজত ন দে। ইয়ার বাদে যাইয়রে মদিনা আইয়রে 1000 তারার লই মারামারি দিতে দিতে সময় যার গই। মক্কাত থাকা অবস্থার মাইদ্যে 1000 ফিডা হাইলাম, মদিনা আইয়রে 1000 1000 মারামারি চলের। ও ইয়া রাসূলুল্লাহ, আঁরার উঅরে হঁত্তে শান্তি নাজিল অইবো দে হঅ চাই। আঁরার উঅরে শান্তি হঅদে ইয়ান ন আইবো দে নে? হারে হঅদ্দে? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন সুয়াল গরেদ্দে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব ন দে। কেন হঅর? ও সাহাবা কেরাম অক্কল, অপেক্ষা গরো। আল্লাহ পাক পরওয়ারদিগারে আলমে তোঁয়ারার সুয়ালর জোয়াব নাজিল গরিত ফারে, কুরআনর আয়াত নাজিল গরিত ফারে, অপেক্ষা গরাত থাকো। আল্লাহর নবীর উঅরে 2-3 দিন বাদে আল্লাহ তিন সুয়ালর জোয়াব নাজিল গরিল। সাহাবা কেরাম অক্কলর ভিতরে মানুষ অক্কল তিন ডইল্লা আছিল। এর ভিতরে কেচ্ছুয়ে অনর সাহাবা কেরাম অক্কলর ভিতরে দ্বীন লইয়েরে ফিকির গরিতো, আর কেচ্ছুয়ে জিম্মাদারি লইয়েরে দেশ চালাইবল্লা ফিকির গরিতো, আর কেচ্ছুয়ে হাম হরচ গরিয়েরে দ্বীন চালাইবল্লা ফিকির গরিতো। এর ভিতরত্তুন আল্লাহর নবীর উঅরে আয়াত নাজিল গরিয়েরে হঅদ্দে, ও সাহাবা কেরাম অক্কল, তোঁয়ারা মক্কাত্তুন হিজরত গরি মদিনা আইস্যো, এডে আইয়েরে শান্তি ফাইবা, মক্কারে দখল গরি ফারিবা। তোঁয়ারা তিন ডইল্লা মানুষ আছো, তিন ডইল্লায়ে অনর ইমান আনি ইমান মজিন চলিবা। তোঁয়ারা তিন ডইল্লা মানুষ অক্কলরে আঁই দুনিয়াত থাইতে কামিয়াব গরিয়ুম। আল্লাহ আয়াত নাজিল গরি হঅদ্দে, وعد الله الذين آمنوا منكم وعملوا الصالحات। যে সমস্ত মানুষ অক্কলে ইমান আনিবো, ইমানর তকাজা অনুযায়ী আমল গরিবো, ليستخلفنهم في الأرض, তারারে আঁই, যে তারা খলিফা বইনতো চার, যে তারা অ্যাক্টিভিস্ট বইনতো চার, তারারে অ্যাক্টিভিস্ট বানাই দিয়ুম। ইয়ার বাদে আল্লাহ ফরমাদ্দে, দ্বীন ইসলামরে যে তারা প্রচার গইত্তো চার, তারারেও মৌকা গরি দিয়ুম। وليمكنن لهم دينهم الذي ارتضى لهم। ইয়ার বাদে যে তারা ইক্কা দি ইক্কা হাম হরচ গরিয়েরে চইলতো চার, তারাল্লা বুলি আঁই শান্তি আনি দিয়ুম। وليبدلنهم من بعد خوفهم أمنا। ইয়ার বাদে অনর যিক্কা ইক্কা যাইবল্লা মৌকা গরি দিয়ুম। বুঝা গিয়ে তইলে আল্লাহর নবীয়ে ফরমাদ্দে, ও সাহাবা কেরাম অক্কল, ইমান আইন্নো ঠিক আছে, ইমানর তকাজা অনুযায়ী আমল গরো গই। আল্লাহ তোঁয়ারাল্লা বুলিয়েরে শান্তি নাজিল গরিবো, শান্তি ফাই যাইবা। এত্তে সাহাবা কেরাম অক্কল যেত্তর মাঝে হঁরি ধরি আমল গরা শুরু গরিল, আল্লাহ মক্কারে ফতা গরি দিয়ে না নাকি ন দে? ও আরকানর রোহিঙ্গা ভাইয়াইন, হাছ গরিয়রে জোয়ান ভাইয়াইনদরে হইদ্দে, গুরাগুনেও যুদ্ধ গরিবাল্লা বুলি আইজো উপযুক্ত নয়, লায়েক নয়। বুড়াগুনও ন ফারের, তারাত্তু বল গিয়ে গই। কিন্তু জোয়ান ভাইয়াইন অক্কলেও যদি জুয়া খেলা খেলাইয়রে, শরাব ব্যবসা গরি গরিয়রে, ট্যাবলেট ব্যবসা গরি গরি যদি ইক্কা সময় হারাই ফেলেদ্দে অইলে, আরকানল্লা ফিকির ন গরদ্দে অইলে আল্লাহর হাছে কি জোয়াব দিবা হঅ চাই? মুসলমানর জামাত অল, দেইক্কন তো অনরা, এদিন নে ভিডিও উগ্গা উইট্টে দে, এন্দিল্লা উঅত্তুন ড্রোন লইয়েরে তুয়াই তুয়াইয়েরে বোম মারেদ্দে সমর মাইদি আরকানত যেদুন মুসলমান অক্কল আছে, তারা জঙ্গলর ভিতরে বই থাইলো। অ বাজি, ফুয়ায়ে বেত বেত হাঁদের, বাফে হাঁদের লই থাইক্কে, বাফও হাঁদের, মায়েও হাঁদের। ফুয়ায়ে হাঁদের আর দে বাফে ডাক মারি হদ্দে, "ও ফুত, চিন্তা ন গরিস, আল্লায় আঁরারে চলিবো, আল্লায় আঁরারে বাঁচাইবো।" একটা কম্মাইদি, একটা লম্মাইদি 300-400 মতো মানুষ অক্কল মরি গিয়ে গই। কেচ্ছুর ঠ্যাং ছিঁড়ি গিয়ে গই, কেচ্ছুর এন্দিল্লা ছিঁড়ি গিয়ে গই। আরো দেখিলাম দে বুসিদং হারির মাইদ্দে অনর বাঁশ ফারি নে কি জাগা এক্কানর মাইদ্দে মানুষ অক্কল গলাই রাইক্কিল দে। অ ভাই, এন্দিল্লা তাক গরি বইড়ার মাইদ্দে বেক্কুন মারি ঠালাইয়রে, ঠালাই এজ্জে দে গুস্ত বেক্কিন যাইয়রে হাড্ডির ঠাল অক্কলর ছবি দেইক্কন হঅ চাই। দেইক্কন নাকি ন দেখো? এতাল্লা বলিয়রে আঁরাত্তুন ফিকির গরা ফরিবো না নাকি ন ফরিবো? আল্লাহ ফরমাদ্দে, أذن للذين يقاتلون بأنهم ظلموا। আল্লাহ পাক পরওয়ারদিগার আলম ফরমাদ্দে, অ সমস্ত মানুষ অক্কলল্লাই যুদ্ধ গরিবাল্লাই এজাজত দি ফেলাইলাম, যে সমস্ত মানুষ অক্কলরে ইমান আইন্যে দে ইয়ানল্লা বলিয়রে, অইন্য হনো অফরাধ নাই, দেশত্তুন বাইজ্জাই নেলাই দিয়ে, তারাল্লাই যুদ্ধর এজাজত দিলাম। আল্লাহ ফরমাদ্দে, "الذين أخرجوا من ديارهم بغير حق إلا أن يقولوا ربنا الله"। ইতারা এন কইয়ে দিয়া, কেন? ইতারা কইতো চাদ্দে আঁরার রব আল্লাহ উগ্গুয়া। এই ইয়ান হঅনর হারনে, শুধু এক্কান অফরাধর হারনে, যে তারারে জুলুম গরিয়েরে দেশত্তুন নেলাই দিয়া গিয়ে, তারাল্লা বুলি যুদ্ধ গরিবাল্লা এজাজত দিলাম। সুবহানাল্লাহ হন ভাই। মুসলমানর জামাত অল, হদে হুজুর, আঁরাত্তুন যুদ্ধ গরিবাল্লা কিচ্ছু নাই। যুদ্ধ কিভাবে গরিতাম? যুদ্ধ গরিবাল্লা কিচ্ছু ন থাইলেও কি গরিবান? আল্লাহ ব্যবস্থা গরি দিবো। কেন? দেমাগত আইয়ে না? এন দোয়ানত বইয়েরে উগ্গুয়া তেতরি ফট খাইলে 50 টিঁয়া। ঠিক নে বেঠিক? এন্দিল্লা সুন্দর গরি নাস্তা গরিলে 100 টিঁয়া যাগই। ফত্যেক মাসর মাইদে এক্কান ডাটাত্তুন 100-150 টিঁয়া যদি তুলদ্দে অইলে, 2-3 বছরর ভিতরে মগ বাগিত্তুন বারে বেশ সামান আঁরার রোহিঙ্গা অক্কলে তৈয়ার গরি ফারিবো। ফারিবো না নাকি ন ফারিবো? আঁরা এন ন হইরা, আছার গাছর টেরা লইয়েরে দুম দুম বাইজ্জাইয়ুম দে কুতুলতি, ইন আঁরাত্তু হইবার দরহার নাই। কেন? ইয়ান কুরআন হাদিসর মুখালেফ কথা। ইয়ান কুরআন হাদিসর মুখালেফ কথা। কেন? অনরারে আঁই হইলে বুঝিবা না, হঅ না। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, তোঁয়ারাত্তুন যদি মোকাবেলা গরা ফরেদ্দে অইলে দুশমন অক্কলর লই, এব্বে হমফক্কে ইশারাতান হই দেদ্দে, অনর মোকাবেলা গরিবান দে দুশমন অক্কলর তিন ভাগর এক ভাগ সামান তোঁয়াত্তুন থাআ ফরিবো। হ ভাগর এক ভাগ? ন মাতো কা? তিন ভাগর এক ভাগ। হদে হুজুর দলিল? দলিল লন। কেন? অনর বদরর যুদ্ধর মাইদে মুসলমান হজন আইস্যিল? 313 জন। কাফের প্রায় 1000। 1000 বলতে অনর 985-86 এদ্দুর আইস্যিল। তইলে তিন ভাগর এক ভাগ মুসলমান আছে না নাকি নাই? এক নম্বর। ইয়ার বাদে সামান যিন আইস্যিল, ইন হিসাব গরি চাইলে কাফের অক্কলর তিন ভাগর এক ভাগ আইস্যিল। আল্লায়ে বদরর যুদ্ধর মাইদে মুসলমান অক্কলরে কামিয়াব গইজ্জে না নাকি ন গরে? সাকসেস গইজ্জে না নাকি ন গরে? কামিয়াব গইজ্জে তো। এতল্লা বলিয়েরে যুদ্ধ গইত্তে যাইয়েরে অনর হমফক্কে তিন ভাগর এক ভাগ মালামাল থাআ ফরিবো। তারাত্তুন বারে তিন ভাগর এক ভাগ হম আজ হম ফৌজ অক্কল থাকা ফরিবো। এনে আছার গাছর টেরা লইয়েরে এক কুতুলতি বাইজ্জাই গইল্লাম বইদে এনে নারায়ে তকবির দিয়েরে। আল্লাহ ফরমাদ্দে স্পষ্ট আওয়াজ, আল্লাহ স্পষ্ট আয়াত নাজিল গরি হদ্দে, "ولا تلقوا بأيديكم إلى التهلكة"। ও ঈমান আইন্যে দে মানুষ অক্কল, তোঁয়ারা নিজর হাতরে হালাকিয়তর মিক্কা ঢালি ন দিয়ো, মানি নিজরে নিজে হালাকিয়তর মিক্কা ঢালি ন দিয়ো। তার মানি কিচ্ছু ছাড়া দুশমন অক্কলত্তুন অনর মেশিন গান আছে, দুশমন অক্কলত্তুন 47 আছে, দুশমন অক্কলত্তুন ড্রোন আছে, দুশমন অক্কলত্তুন নিউক্লিয়ার আছে। ইন বেক্কিন তোঁয়ারে ঠিকই মারার দেড়ে, নারায়ে তকবির দিয়েরে না আছার গাছর টেরা লই বাইজ্জাইতে যাইলে তোঁয়ারে ফুরুত গরি মারি দি ফেলাইবো। দুনিয়া হিসাবে আল্লাহ ফরমাদ্দে, তোঁয়ারা নিজরে নিজে হালাকিয়তর মিক্কা ঢালি ন দিয়ো। এমন জাগাত যাইয়েরে আস্তে আস্তে, "وأعدوا لهم ما استطعتم", তোঁয়ারা যেদ্দুর ফারো এদ্দুর আস্তে আস্তে যুদ্ধল্লা বলিয়েরে তৈয়ারি লইবা। তৈয়ারি লইতে লইতে যেত্তম মাইদে স্ট্রং অইবা, যেত্তম মাইদে তৈয়ারি লই ফেলাইবা, তোঁয়ারা যেত্তম মাইদে তৈয়ার অই যাইবা গই, ইয়ার বাদে আস্তে আস্তে যুদ্ধ গরা শুরু গরিবা। কিয়া? لا تطلب سرعة العمل واطلب تجويده। যে হনক্কান হাম তাড়াতাড়ি গরিলে অ্যাক্সিডেন্ট গরে, আস্তে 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 গরিলে ইয়ানর মাইদে কামিয়াব অয় দে। আল্লাহ পাক পরওয়ারদিগার আলমে চাদ্দে অইলে এই আরকানর রোহিঙ্গা অক্কলর আতর মাধ্যমে, আরকানর রোহিঙ্গা অক্কলর মেহনতর মাধ্যমে আরকানরে মগ বাগিত্তুন সাফ গরি, বর্মা সরকারত্তুন সাফ গরি, ইয়ান এক্কান দ্বীনি ইসলামর জাগা বানাই ফারে নাকি ন ফারে? ফারে নাকি ন ফারে? তবে মেহনত থাআ ফরিবো। السعي منا والإتمام من الله। মেহনত গরন আঁরার হাম, তামাম গরন হার হাম? আল্লাহর হাম। এতল্লা বলি আঁরা এন ন হইরা, এহন যাইয়েরে নারায়ে তকবির দিয়েরে কুতুলতি দুঁরাইয়ুম এন ন হইর। তৈয়ারি লওয়াত থাকো, লইতে লইতে যেত্তম মাইদে তৈয়ার অইবো, অনর রিপোর্ট অনুযায়ী যেত্তম মাইদে মালামাল অইবো, বেক্কুনত্তুন আঁত্তুন যা ফরিবো, তোঁয়াত্তুন যা ফরিবো, বেক্কুন যাইয়েরে আরকানান লইবাল্লা বলিয়েরে ফিকির গরা ফরিবো নাকি ন ফরিবো? কিয়া হুজুর? ন লইলে কেন দে, বই থাইলে কেন দে? আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "من مات ولم يغز ولم يحدث نفسه مات على شعبة من النفاق"। আল্লাহর নবীয়ে ফরমাদ্দে, হন উগ্গুয়া মানুষ মরি গিয়ে গই, মরদ্দে অবস্থার মাইদে উদ্দা, অনর শহীদ অইবার তমান্না, অনর যুদ্ধ গরিবার তমান্না যদি ন থাকে দে অইলে দিলর মাইদে, মানুষ ইবা এক ধরনর নেফাকির উঅরে মারা গিয়ে। নাউজুবিল্লাহ ন হইবান না? এই হিসাবে বেক্কুনত্তুন শহীদি দরজা হাসিল গরিবল্লা তমান্না তা ফরিবো না নাকি ন ফরিবো? আল্লাহর কসম গরি হইদ্দে, যে হনো মুনাজাতর মাইদ্দে আঁই আল্লাহত্তুন মাগি, অনরাইও মাগিয়ন, ও আল্লাহ, যে হনো প্রকারে ইসলামর দুশমন অক্কলর লই মোকাবেলা গরি আল্লাহ, তুই আঁরারে বেক্কুনরে শহীদি দরজা দান গরিস। গুনারি আছে না? আল্লাহত্তুন মাগিলে গুনারি আছে না? কিয়া? শহীদ অই মরি ফাইল্লে ইয়াত্তুন বারে সুন্দর মরা দুনিয়ার মাইদ্দে আর নাই। আল্লাহ আঁরা বেক্কুনরে শহীদ অই ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। এতল্লা আঁই ওয়াজ কি হই দে কুতুলুদি আঁই অনরারে এক্কানা গরি মিলাই দি। ফইল্লা শুরুত্তুন হইয়ুম হইলাম দে শরাব সম্পর্কে, নিশা সম্পর্কে। ইয়ান হইলাম, গইল্লে কি, ন গইল্লে কি হইলাম। ইয়ার বাদে জুয়া খেলাইলে কি, ন খেলাইলে কি হইলাম। ইনত্তুন বাঁচিবার মৌকা কি? আরকানর ফিকির গরন। দেমাগর মাইদ্দে আরকানর ফিকির যদি ঢুকাইয়ে দে অইলে, দেমাগর মাইদ্দে আরকানর ভাবা চিন্তা ঢুকাইয়ে দে অইলে, ইবা ট্যাবলেট ব্যবসারে লাগি তাই ন ফারিবো, ইবা শরাব ব্যবসারে লাগি তাই ন ফারিবো, ইবা দুয়ানর আরগোয়ালে যাইয়েরে ফুরা হায়াত ছক্কা খেলার মাইদ্দে হারাই ন ফারিবো। তইলে মূল হতা অইলদে আল্লাহ আঁরা বেক্কুনরে শরাব অনর ট্যাবলেট ব্যবসাত্তুন, ট্যাবলেট আনাত্তুন, ট্যাবলেট অনর কিনাত্তুন, বেচাত্তুন বাঁচিয়রে, ইয়ার বাদে যাইয়রে জুয়া খেলাত্তুন বাঁচিয়রে, আরকানর ফিকিরমন্দ বনিয়রে, অনর আরকানর মাইদ্দে যাইয়রে, নিজর দেশল্লা মুজাহেদা গরি, জিহাদ গরিয়রে, শহীদি দরজা হাসিল গরি ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। ফারিবান নি ইনশাআল্লাহ? ফারিবান নি ইনশাআল্লাহ? এডে আঁর কেচ্ছু পর্দা সম্পর্কে হতা হইতো হইল, এহন অলরেডি কি অই গিয়ে, 11টা বাজি গিয়ে গই। এহন ইয়াত্তু আরো বেশি হইলে নেট্টি নেট্টি 12টা হামাহা বাজিবো। 1টা, 2টা, 3টা, 4টা, 4 ঘন্টার মাথার মাইদ্দে আজান দি ফেলাইবো। অয় না নাকি নয়? ইয়া আবার 4 ঘন্টা, ডাক্তরে হদ্দে এব্বে হমপক্ষে আনিসুম 6 ঘন্টা ঘুম যা ফরিবো। হ ঘন্টা? 6 ঘন্টা। ফাইল্লে 7 ঘন্টা। এডে 4 ঘন্টা ঘুম যাইবা, ফজরর নমাজ ন ফরিবো। লুঙ্গি খুলিয়েরে কি বাইন্দে বানাইবো হ? ফরি বাইন্দে বানাইবো। কিয়া? অনর লুঙ্গি যদি রাখন ফরজ, সতর গুরন ফরজ, ফরজ বাদ দিয়েরে সুন্নত আদায় গরিবল্লা ফরি বাইন্দে দে অইলে, ইবা কুফ নে নাকি বেকুফ? বেশি বেকুফ না, না? এডে রাইতভর ওয়াজ গরি গরি থাকিবো, ফজরর মাঝে নমাজ ন ফরিবো, হবে না। আঁই তো ফিডা হাইয়ুম। ওয়াজ হইয়া বেশি ফিডা হাইবো আরো। কিয়া? আঁই ইয়ান জানি, আঁই হই কেনে দিলাম? এতল্লা আল্লাহ পাক পরওয়ারদেগার আলমে আরেকদিন যদি কাতে ফাঁসা ঈদ অইলে পর্দা সম্পর্কে ইনশাআল্লাহ হতা হইয়ুম। আল্লাহ আঁরা বেক্কুনরে হই দিন মজি আমল গরি, জুয়া খেলা বাদ দি, শরাব ব্যবসা, নিশা ব্যবসা বাদ দিয়রে, ট্যাবলেট ব্যবসা বাদ দিয়রে, আরকানর ফিকির দেমাগর মাইদ্দে গলাই ফারিবল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين. বেক্কুন এক্কা ইস্তেগফার।